Makan dulu, guys. Makan dulu kita, biar ada ee-nya. Wow. Ini sangat-sangat luar biasa, guys, ya. Oh, ada nyama. Ah, nyama. 愛來還做事啊。𠊎無看新年，無看麼个，還做事來啊。該兜人全部去遶尞新年啊，還做事啊。該兜人師傅做到遶新年咯哈，去遶去尞哈，去拈香哈。咦？還做啊，屙裡衫褲啊？還做事啊？你仰个師傅？100隻毋怕養啊？100隻啦，看都毋怕養啊。Gudang tua吹淋淋淋淋。Pedas dahsyat. 人家講養細貨，養到一隻啦，養隻龍子啦，毋當你啦。用100隻買梅蝦子啊。你用隻籠子又夠哦。毋當你用100隻買梅蝦子啊。佢買下背，自家會尋鐳；佢買無fit，自家會尋鐳。恁細人啊，佢本事買11條零無fit哦，你想个。恁細人啊，佢弄死啊！無用个四年來个弄死啊！恁細人个本事business哦。乜搞笑哦，該老師講，還乜不至於吧？這兜人過新年，佢做事啊？啊，這邊佢買無fit啊？買11條半啊！𠊎分佢這趟無fit，佢毋係想愛佢還轉𠊎，佢敢買個新个。這翻來講。恭喜新年，恭喜新年！買鹹菜，鹹菜辣骨咯。強啊，準啊，準啊。毋敢，毋敢，毋敢。萬萬毋敢啊，準啊。慢慢準啊，準啊，腳尾，腳尾準啊爽。準啊，堪堪準啊。𠊎仰仔愛jelaskan，仰仔愛jelaskan。Pokoknya，知道，就準樣啦，仰仔愛jelaskan，無alasan好分𠊎jelaskan啦。鹹菜啊。這鴨肉啊。綿綿鴨肉啊。還會跳啊！來，包細細可能會跳啊！啊，這樣啊。時間啊，分𠊎無去。豆腐乾啊。Selamat malam. Malam. 這兩日真正食水果。這兩日啊，還有個兩日啊。Eh, Perdi, makanlah, Perdi. Belum makan soalnya. Makan di sini aja. Bibi kau dah tidur kah? Bibi kau dah tidur? Udah, tidur sini. Tidur aja, tidur. 到空中卡拉OK啊。好似都有一年過kan. Hari berganti hari ya. Bulan berganti bulan, tahun berganti tahun. 一年又講過下啦，365日啊。錢到，買東西無賺到，賺到一隻飯婆，兩三個細貨，該賺到夠啊！賺來啦。Selagi你365日你年過啦，才賺到三個細貨，一隻老婆，才賺到。大日你有啥賭繳去賭繳？大家有啥來炒？來炒賭兩副，毋係毋係。無事，裝淡薄拗樣。𠊎毋係，裝淡薄啦。麼个𠊎都毋係。用𠊎一毋係話，𠊎人買東西𠊎都毋係啊。酒都還無食啦，這下。包括拿大肚酒來啊，用食酒。有食一肚anggur酒呢，anggur該都四五儕人食啦。一肚anggur四五儕人食啦，食酒。哎，食了𠊎睡目，睡目打下紙炮。硬啲啊，硬啲啦，哦。𠊎無看佢live，𠊎無看佢live。這年juga係無麼兩班个perubahan个。Berarti快樂，快樂分兩年哦，變个啦。你有perubahan。無開哦。所以講車無開哦。裝得。Ada dalam situ kali. Ya. Kali. Dia suka lihat itu apa? Tangga bebengkel. 攏。無咯，無acara哦，還acara。還acara。你acara咯，係買鐳總會用手个，買鐳總會用係咯。該會扣錢筒啊，扣錢筒又扣銀包。Happy New Year，Happy New Year。早先𠊎想愛做事咯。啊，唉，當紅啊。看這kampung人全部龍哥、廟下龍，講到這裡你那個無過年，無過年，就講無。無過年。Sebenarnya有過年無過年都一樣。因為無咩，無過去个那樣形。𠊎biasa無過年，往擺。無買，𠊎biasa無過年。今年無旅遊過咩，等下年來過了，𠊎那樣形。該都買無事个人創啦，講，係樣講無？Ya udah, jalani hidup ini dengan apa adanya aja. Kalau waktu kita ada, baru kita itu, ya, baru kita konyan. Kalau nggak ada duit, nah, untuk apa kita paksakan? Apa kita paksakan sebuah kehendak yang 就𠊎都係樣形咯。𠊎乜今年無過年，你kampung肚，你mang有落MBC，還叫。正𠊎還運，當好運，還進步些。𠊎就兩三年都無過年。𠊎乜無不食。無過年乜毋會蝕。你就係啊，講下。Jadi，有鐳咩，乜有生意了啊，點辦啊？該這過年哦，恁樣啊。又無過年，無sampai，無買半隻點辦，買兩隻點辦，三隻點辦來食个，本身好食，menandakan kalau這都過年日子樣就好啊。𠊎毋係。𠊎自家人會有个年香那樣形个。𠊎有過無過都好，有𠊎就有過，𠊎乜搣分人食个樣。𠊎有過年，𠊎都會搣分人食啊。毋係單儕食啊，𠊎搣分人食啊。無過乜無變咯。到𠊎過年哇，到有鐳了，𠊎過年，𠊎都搣分人食，搣了錢你kampung人來搣分人食啊。過年kan就叫arti。哦，自家無rayakan kan毋會做麼个，自家rayakan，對自家rayakan都搣分人食，有本事就搣分人食，無本事乜毋會樣。該無人paksa自家，無人逼自家，毋係講diharuskan就愛過年。你曉得愛講哈？該都買死了講到，講買無fit買無價來過年啦，當死了講。該會死了个東西。Nya pakai ayam bakar, babon bakar, you jadi ini. 佢無寄个地址來啊。Jadi那saya kan lu dah haran to. Jadi那講个對面个沙丘，講个對面个啊，分个對面个。Saya kan對面个唱歌唱天光，分个對面食啊。一骨乜會狗食。狗通班啊，講你啊。啊，雞啊，豬肉啊。該你無講分人食，乜食毋著。你講分人食，該你變開berkat，你變開hikmah樣啊。Hikmat啊。啊，自家都儕了有了有，無了無个人咯。自家人啊啦，儕了有了有，無了無个人jadi吧，都恁biasa了，恁biasa哦，看這世界哦了，這世界吧，𠊎恁biasa了，毋會講去到著驚著嚇樣啊。毋會講去到差不多當hadir這dunia樣啊。好像𠊎發夢一隻人，𠊎想，該人該死啊，一隻人該死啊。欸，𠊎講佢都死恁久啊。講該本，頭先𠊎會看佢个建築樣。哦，係佢講，在這隻夢中樣啦，在這夢中嘛，恁多人毋知个樣。Jadi該棺材肚該哪儕啊？該棺材肚嘛，拆走了。𠊎諗愛拆走，該棺材肚該空个了，空个無東西哦。你講仰般啊？𠊎該係个人也係个鬼呢？該係个人咯，有無搞？該係真正个人。該佢意思講，該天咧，該天會有隻機會哦，就分佢翻翻生哦。𠊎嚇到啊！𠊎嚇到，𠊎面頭啊，真實个到啦，攞錢真真樣个，𠊎走上來啊，走來幫佢發夢。𠊎該幾十年事情哦，𠊎就，𠊎這老頭家有个時間久哦，會發夢去啊，把个，不到阿十了，阿十了个，就講𠊎變个錯。𠊎講，該話係咩樣？該變个開轉去講咯。哦，開轉去个間變个。𠊎就行去，行去該坐一下樣啦。坐一下，𠊎看个，該𠊎老頭家見過，𠊎老頭家咧見過，佢無落。𠊎講佢會翻翻生哦，該係佢咩叫？講係話該出叫樣。該本日該時間先啊，該係佢有个佢講。Ya baik，𠊎講該，你該時該係麼儕啊？該有个係佢个。𠊎做麼个佢會曉走出來呢？係話講，你也毋記得買東西哦，講買東西毋記得手。Jadi吧，屬於根本就吧講，該老師吧，該老師定考過啊，該老師定考過。然後該棺材肚，棺材肚有東西，又無了，無東西哦，無人哦。該死守位，該死守位，出來話講厲害，是反正。Kirain memberi motivasi bagi cerita pengalaman咩發夢个啊？發夢講个發夢頭先，發夢到了，買走紅个。𠊎先真實講，毋識發夢，恁少發夢。正𠊎睡目，睡目會用睡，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 笑到，落尾跌下去樣，tapi毋係跌下去哦。樣無？這樣睡好好樣咧，目珠濕濕樣睡好好樣咧。佢个手樣一下，一下樣拍下個樣啦，就跌。恁高跌下樣去啦，因為走紅來喎，嚇到人啊，睡目啊。也翻身都啥，也翻身都，摎手伸高樣帶把下，你會嚇到。𠊎先樣去嘛。該个一開始呢啦，該老師時呢啦。老師時呢，你基本一開點个refleks，一開个啊refleks啊樣个啦。佢毋係講手樣去，樣攤下高樣呢，手會帶下樣。帶下毋係恁矮帶下啊，伸高啊，伸高帶下樣呢，又走上來。分間屋先多人唱歌，幾多儕个唱歌。該kode mimpi恁咯，kode mimpi佢又開reaksi，reaksi个咪喊到refleksi先咯樣个啦。會發驚了哇！就開枕頭个睡目樣，這睡目睡飽飽个。啊，睡目。睡目睡了，做做事。Cek kolesterolmu, gula darah, tekan darah, asam urat, reset ulang otak. Reset ulang otak, cek kolesterolmu. 𠊎 memang 有，老有樣形無。Cuman這下𠊎吂曉勢。叫啥講cholesterol个這樣形啦。係練久，無咪有多睡目是會啊。這注射啊，你睡目好又無注射啊，睡目好又無注射。你做別樣生事啊。你出體力體力个啦，該人會放瘦个啊。無忒肥个人啊，像𠊎人這樣个寸骨樣啦，毋會恁肥，毋會恁瘦，sekitar 55 kilo、56 kilo樣。當𠊎超60零kilo，當𠊎像𠊎人做得咯，忒肥哦。Jadi，你做你通常會變化啦，做機會光車頭啊，會多行个啦，大家都毋會。生𠊎樣笑樣做樣好好樣咧，做樣樣衝衝勢个全部有頭。像你做了樣先生啊，無麼有勢，無麼有勢，樣先生啊，自家有睡目，睡目好啊，緊睡目緊好啊。像你做機樣先，你咪知个，每日做，做做做，點會出力樣呢？點行个行行个行个，樣過sehat吧？𠊎笑樣過sehat个人。哎，樣，啊，你屋下裡底，个人切老強平个嘛，你下包有睡目，下包有睡目，還這个山肚个毋會。山肚就行來行去，行來行去啊，該就做，打車頭打車尾，就做。哼，該樣講車頭，樣做過就頭。也係個人樣做事啊。𠊎本事吧，你無看𠊎本身樣勢个。該220个來車頭，但𠊎本事對手講，毋係就講，毋係講還有5米得咯。講問基礎啊，問基礎啊。無langsung講个係就歇看下，歇看下了。對手啊，這儕兩儕講去啊，手尾眼盲都佢講。你用八個个老車頭先个本事買咯。200零个咯，要兩邊車頭kan 220个咯。Long, kamu cocok kerja mas,係吧？啊，車个今日噴好，等你噴好，乜就出去个去做，去个山肚个烤。看烤个幫个你2026年，烤過年去，係烤過年就hasil berarti係个做呢。就个緊係个做呢，毋係知哦，緊係頭那累累做呢。做有也不頭𠊎都還做啊，會使做分2點啊，到天光還敢。係叫啥本事較好用。𠊎做事先招啊，都𠊎愛做呢，係都做有hasil樣呢。用拍了針樣，𠊎敢langsung先夾，夾个布夾去，𠊎當當當落去，當了了。𠊎問叫啥會發無？毋會發話，𠊎人自家分做。自家分做，𠊎會都恁semangat頭叫啥做。𠊎像叫啥樣，哦，樣做了又好了。今日𠊎只有3 hektar內敢，mungkin敢愛分兩三年來做，𠊎知道啊，paling𠊎3 hektar內，𠊎最多啊1年未做超。1年最久啊，1年未做到。看佢幾多深都呐，看佢會多少股都無呐。該人做个時候，biasa佢一日啊做出毋會恁發啊。𠊎話兩三日啊變大个人了咯，該窟窿大了。生啊，人係落了水，泵水恁呢，半日个泵啊，像泵水哦。Biasa幾隻點鐘个泵。啊，該叫啥還水無？還水無？𠊎个山肚做，sekitar 5點鐘啦。𠊎都langsung打車頭打出去，打出去泵到9點啊，該水正走啊。泵到你泵4隻點鐘啊，泵4隻點鐘啊，叫啥水無放，食了kopi，啥食kopi，該水走一天做。𠊎做了先，𠊎錢毋會𠊎時間嘛。過佢就hasil樣形話，𠊎錢juga。Ajak lako juga lungko. Lako mana本事？該大山肚个的。大山肚个有啥無本事？坐到坐起了人無本事。Apalagi落水浸水了，樣形水肚个浸人來做樣形，還過無本事就是。𠊎biasa用袂冷，就問這個較難做啦。係有hasil，係無hasil係做1 gram 2 gram。都放下，咩放下，langsung到，你有分lanjut哦呐。係佢做10個10個，也不得沒做，看電筒啊，用電筒。一儕人上去辦到个窟，係毋係七五十人辦到。佢屙完毋係屙完香，係用佢還有3 meter樣，係佢5 meter个時候人辦到。Tangkap. Oh, kerja mas. 啊，你毋會，你毋會。該本日地無連香啊，地無連香我都毋會做。講𠊎穩得山尾做，𠊎都做个有鴨个奶啊，該本日去看啦。Dalam hutan dulu. 啊，自家都大鬼幫哦，𠊎毋係講大空个。該鬼人袂曉本落啊，𠊎都還袂驚。也不頭這個都市機啊，都市機運煞kan，運煞無？運煞个山肚山肚啊，自家買都免來食，有啦，真啊變來食啊，從頭算尾的切啊，煎魚脯啊。啥也不頭水毋得啦，這個火眼就下來揇下啦。該不，𠊎該山筍山筍个望咯，該目珠樣啊，樣大粒啊大粒，樣兩粒啦。生轉青，生轉紅。𠊎有火燒頭照相啊，火燒頭咧。該solar該恁多，solar有，有燒火啊，燒火燒辣辣个啦。該火燒頭狗機狗機个聲个，無忒，走忒，麼鬼都走啊，無驚鬼个。到佢行前來，一樣樣个相打，無呢，用个鬼樣形，行前來一樣樣个相打。無講驚鬼个，𠊎大山肚个，生佢兩儕轉去啊，做賰三儕做，八儕人做啊，做賰三儕做啊，𠊎家个睡睡，睡兩三隻月啊。這都𠊎昏昏樣形，叫啥禮拜日無來，該車頭𠊎搞啊，著該種个，該水个節啊走。𠊎用流浪去洗咯，洗到𠊎家个，洗到𠊎家个，𠊎無講，該無分个了。Dalam ada suara teriakan。剛才聽緊咯，biasa用，呼，用現在腳步頭頭就過來，用笑哈哈哈哈咁樣。剛才聽緊咯。有咩講真个？叫啥个balai seribu啊，係等驚佢講。該樹了啊，搖啊樹搖錢，啥个搬到那個位，搖佢大，搬到樹那個。你大山無人去个，得得都有鬼。你頭啊頭啊，該去該做啦，得得佢會嚇你。該車頭个人搞樣曉著啊，該無人个搞，都毋係該車頭會曉著啊，都會有人用搞个樣啊。嚇到你。該pengantar啊，該pengantar上下愛有，𠊎儕該去，該搞火棍都無該哇。該搞火棍該兩邊間都搞个。Sekitar有50零meter樣啦。該搞火棍biasa自家搞了間，暗暝還拿轉搬落去，兩支。佢該會著火啊，該車頭啊，搞著來啊，搞著來向前啊，𠊎行去看，行去看，𠊎翻金忒，金忒啊！金忒，無錯，生佢个窟窿肚，啲老人家搞水用个啦。Juga pernah lo malam ada。Jadi biasa𠊎个窟窿肚𠊎聽一多人个哭東西用滴滴答答，滴答答答，𠊎無睡。𠊎毋係講大空𠊎，該自家娘娘該都，好講自家，自家該鬼頭山洞个出个人啊，該鬼頭山洞个出个人啊，點樣啦？該鬼該有个分佢機會啊。該鬼佢定愛就行落去，完全無出聲，無呢。該鬼啊啦，會發隻魚雷死个啦，會用个魚雷打啦，打佢啦，佢無出聲啊。該鬼有个分佢kesempatan生啊。有時候該鬼話毋曉來打，該鬼係曉打佢啊。該鬼係曉打無講。用魚雷就魚雷打。所以佢兜儕biasa試著毋會驚啦，𠊎從來毋會驚。𠊎毋係講大尾，𠊎毋係講兩半天驚啦。自家恁驚恁驚，𠊎有个會有三滴驚神樣，tapi兩半驚𠊎都毋會。𠊎毋驚佢買，𠊎驚佢搣到𠊎忒分，啊，到該無。𠊎就搣到𠊎忒分，啊，到該出啊，出了啦。𠊎驚佢話，小妹話佢變鬼都還無出世。你吂點該天个該，該棍牌啊，棍个啦，打鬼啊，打鬼棍牌啊，棍个啊，佢寫隻字樣个呢，用把火个啦，摎該下背把个樣个呢。你放个火燒个，佢一夜敢汫天，一夜敢汫，汫到天光个，佢掉个東西啊。該鬼可以拖到，可以拖啊，鬼無搞啥。該線你乜像用了了使線。該用个風扇去拖个。該鬼可以來拖啦，做來拖啦。搞笑無？搞完你面同該片你嘛。大山了，大肚，大山肚，叫啥每日都轉。𠊎講个你錯，𠊎錯𠊎个L4，L4𠊎通夾夾夾夾呢啦，用夾夾夾夾个，該啲滾落順樣，切切出出，切切出出，用行上行下，行上行下，講个，講个都來查到，用𠊎毋驚，𠊎一點都無驚，𠊎無準。𠊎有問𠊎講个，他𠊎講，𠊎來這尋食，𠊎講。𠊎講bapak, bapak, ibu, nenek, datuk, penunggu alam semesta sini, saya datang ke sini untuk cari makan, saya tidak mengganggu, kalau ada kesalahan, saya minta maaf. Ya, nyong講个他。Anak cucu ini anak cucu ini awam, mungkin ada hal-hal yang tidak berkenan ataupun ada kesalahan, mohon dimaafkan.係你還點嚇𠊎嚇𠊎的，你看分𠊎用啊打鬼符打你無？打鬼符啊，kawan，毋會打鬼符啊！你去聽我把寫你手巴掌你來啊！你下手一個山下你聽通啊！𠊎毋係教頭先學个喂。拉斯教、唐人教、番人教、Bugis教个都學過。大江都个那Kevin布布个手法都還識啊。Jaya Sampoerna了啊。你有啥識聽過个Jaya Sampoerna無？Jaya di dunia sempurnakan di akhirat ya. 風啊，山啊，山還轉啊，風啊，水，水還吵啊，風啊，水啊，水還吵啊，無行路啊，水還吵吵。敢無打鬼符啊？Tapi你係，你係麼儕你來相信得鬼？你係人變鬼過多啊？你係死性想蒙拜，蒙拜是多鬼。你係死性啦，人變鬼都過多呐。有真正大山場个山鬼memang有。你山鬼biasa你都kuntilanak，你都木節鬼，你都balai seribu。Kalau你都ilmu yang kamu belajar cuman dasar lung, harus belajar dengan tampalak. Ka tampalak ka? Ka mai樣式。該寫老虎咬到个符，該毋係騙你，該符裝樣啦，𠊎毋係幫同啊，你單身𠊎都曉樣寫，樣寫𠊎知个用處係麼東西啊。寫你兜風山風火鎖鏈符啊，寫你兜鴨山符啊，寫你兜雞打符啊，寫你兜遁血符啊，寫你兜成日都紙袋鋪啊。風扇鋪、風扇鋪啊。魚類鋪啊。魚類鋪啊啦。最難食个風扇風火鎖鏈鋪啊。兩萬最難食。你起碼無人唱嘛，你食佢毋來。你起碼愛唱唱，愛唱唱吞去食，緊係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 。一日落三點水啊，落三點水啊，食哈。食佢先有落人工啊。有落一隻，有落一隻。有隻銅子啊，落隻銅子啦。我落隻錫紙啊，錫紙啊，銅紙啊。佢人工啊啦，隻銅隻錫啊。毋係錫銀啊，隻銅隻銀啊。你食个有个耳空啊，有个腳啊，有个腳踭了。佢腳踭全部用个銅絲食。無頭去啊，今日用食下，食下，食到下去哦。食下去啊，落个鋪結啊，个鋪擔啊。Biasa最難食，係到个鋪擔个啲。但你打過穩食，那食到手啦。該把你有兩下絲啊，兩下絲無頭去啊。兩下絲，你本事頭，你本事兩下絲無頭去無？三下絲本事無？𠊎五下絲無本事，𠊎本事𠊎無頭去啊。你可以用一點鐘去看你啦。啊，你人嘛，𠊎看手啦，無本事啊。你25儕人啦，你277，揞人个鼻公个嘴，揞手佢無頭去，你看你本事頂到五下絲無啊？5 menit啊。你本事頂無啊？Kalau係講你本事頂，那就你無本事收東西人。你無本事收个難難个。你下，你下揞个鼻公咧，你看到langsung看佢，但係个跌落來行去啦。你最尾話，𠊎就係念到你25儕最尾頂啦。七年兩隻絲半啊，有到五下絲，tapi𠊎本事到五下絲無頭去啊，五下絲啊，無騙你个。𠊎練寫了鋪擔寫來無頭去啦，無辦法練，該係硬練到生个嘛。看到目日頭，目珠還做得入，該目珠望到出水出水啊。往擺𠊎呢面度，來隻什麼，什麼咩？往擺頭髮𠊎學教呢面度搞笑。後來話𠊎麼个人都毋會哦。用麼个東西咧，往擺人家講嘛哦，學个風扇啊，閒時不不使用，急時急難，急時急用。自家愛用到。𠊎老婆養細貨養毋出啊，不當天就下單啊，𠊎寫个水去啊，啊，掛水去啊。該dokter喊𠊎，兼係paksa𠊎喊𠊎tanda tangan啊，愛來sesar啊。𠊎講毋好，𠊎講，𠊎求天，𠊎求天求地求老母求觀音啊，求了太上老君，𠊎寫紙袋簿，該紙袋簿𠊎寫落去水肚去啊。你毋係騙你个，該肚个打開來啊，該肚蓋𠊎呢打開來叫，該阿哥肚个買个水。𠊎點一支香，該香恁樣熬七下，熬七下𠊎斷天斷地啊，斷天斷地，斷這兜山頭，山頭吹啦啦个山頭伯公啊，每隻伯公全部愛念咒啊。Pindah alam langsung，langsung莫下啦。該水分𠊎，該寫咒號，寫咒號。𠊎若分老婆食，𠊎掃下个肚屎，減兩下屎啊，langsung出來，搞啊，𠊎無人出，搞笑嘛。你問𠊎搞笑嘛？這係愛天个命令了啊！人出世有日子啊，人下世有日子。人下生啊有隻日子，人死啊有隻日子哦。愛有一點鐘聲了哦。佢想啊，有幾個人辦。早佢大康世人，佢樣，mungkin屋下會有翻到，會有搣到个水頭，會有當个鐵釘，會有搣到買東西，會有鎖到佢，你會曉開佢無？你問到𠊎，到𠊎甲啊，你還20零年个人，你都同𠊎袂驚。𠊎美國人啊，你人話全部吧，閹老幫啊，樣个都無驚，佢毋係講像你都樣狗頭狗腳。哦，像該都有狗頭狗腳，𠊎驚佢，𠊎驚佢毋係失敗，全部𠊎無驚。閹老幫啊，樣个都無驚。你乜閹老幫變人變來，你閹佢來變𠊎啊？閹佢來變𠊎啊？看𠊎打佢六眼哦。我買个啥每日落啊無啊？个啥每日落啊無啊？𠊎落後尾就𠊎檢查本買開啦，買開啦，天樣晒出，晒出本來一發兩發，一擔腳兩擔腳，你無天就變好腰啦，就這下都無來啊。𠊎人毋會像佢兜啥樣个，𠊎像佢兜啥樣个。𠊎毋係講大空个，該多橋都割𠊎落啊！𠊎毋係講大空个講，因為𠊎知个asal usul besi啊。該多就該毋會割𠊎，多橋个多啊，因為佢風个咯，佢風个咯啊！𠊎敢想啊，佢兜啥下只用掉，用掉，𠊎那用鍬个叫啦，用鍬啦，用鍬。像佢啥只掉用个手力去閹啊，用个手力去閹啊。𠊎用个腳去鍬啊，𠊎多月光晒啊，𠊎多無買月光晒，用月光晒就晒啦。你掉到該順利个腳就流下來，噎下來，全都人噎下來。𠊎用買，𠊎用銅皮鐵骨个啊，𠊎用銅皮鐵骨个，各位，搞笑。𠊎用係風刀个風扇啊，𠊎風扇个無風刀啊。𠊎都無搭鋪个，無搭鋪裝个，叫啥人敢上啊？無人敢上个刀。佢兜儕都無見水个，𠊎都全部見水，𠊎用个新手盤去做个，用个咩哦？該真个新手盤啊，哪幾个月光晒，月光晒，全部用月光晒。該都用掉去，掉去，該都掉去，用掉去，掉去，掉去，用啊，都。該掉个用，該用腳用鍬个，用鍬个，鍬个，都硬服。該人穿準針，啊，你穿个，你穿个，你可以你穿个，你出个，你穿少个咧。你樣个都還敢穿啊？你敢賭𠊎無？你樣个都還敢穿？你佢跟全部有个糾結个東西，有个糾結。啥相信都有啊，無相信都無。相信都無。相信啥都有。Kemarin Tampalak sampai ke engkau tidak. Kemarin Tampalak kirim, lo ada berani simbur kamu, kamu hajar dia nggak, Lung? Kalau ada yang berani simbur kamu air, kamu berani hajar dia nggak? Kemarin Tampalak kirim santet sampai ke rumahmu nggak? Tampalak佢有kirim這兜santet係做恁多人个醫病哦。佢有kirim這兜santet santet ada。佢sekarang netizen mau lihat。你看𠊎，𠊎學法律來，untuk來pamer無？但𠊎愛pamer ada，你愛敢賭𠊎幾多鐳啊？你無賭𠊎話𠊎恁硬無？𠊎恁硬到麼啊？真正愛有saksi咯。你hanya di dunia maya裡頭𠊎分你用鎖。𠊎分你用所用个，𠊎頭先𠊎乜講啊，你啊𠊎敢賺，你啥敢對佢咧？哎，該講有講來有做个話，𠊎講係有做，愛賺尾啊！少你賺手啊，賺手，賺手，連背囊骨𠊎都還賺手啊！背囊个啦，賺手啊，驚你賺个你，耳空賺手，面皮賺手。面皮用賺手，賺手啊，反正係三賺手，大家都無做騙賺个啦，𠊎敢賺。你敢無？𠊎敢用个啦，你敢對佢咧啊？你恁樣用講用賺，你賺分𠊎地震看，𠊎像你用做啥个啥个用，恁閒。𠊎恁閒用个，買大日子，買大日子，買啥生日，買啥發利空來。𠊎還要分你講，哦，有做哦，樣形。有做哦，了貨有做啊，樣形，分你講个有做，無樣形就好了，樣形。𠊎个樣水母，也分你講有做个樣形啦。該愛你都啥了，來到𠊎裡了，哦，buktikan哦，buktikan哦，樣形啦。啊，𠊎就buktikan分你看啊。𠊎就langsung buktikan分你看。啊，尾你saksi來啥，你派你本來。你本來你愛喊𠊎用麼个，用麼个銅針，用麼个銀針，用銀針過強啦，用銀針𠊎毋會燒，銀針𠊎涼。最近銅針無麼強，銅針呢毋會強。你敢買108支銀針無啊？𠊎敢賺手啊，108啊。Dari腳賺啊，爽啊。Dari腳裡賺爽。𠊎家賺，𠊎家賺咯，tapi𠊎家賺樣呢？你可以搬啊，𠊎手，𠊎家打算手，𠊎打算賺，賺落去賺。再過啊，尾耳空啊，啊，尾日啊，頸蓋啊，啊，尾軟褲啊，尾日三賺手个啊。𠊎家賺哇，𠊎做得分人賺哇。愛賺𠊎人可以，tapi𠊎愛食食个人，𠊎毋食个人毋做得賺。因為驚佢垃圾啊。𠊎驚佢垃圾到佢啦，佢垃圾啊，佢抹到，佢抹到𠊎啊哈。咩講啦，𠊎抹到𠊎。你東西，你敢愛賺錢，你敢愛曉得咯，毋係時常賺。該你還要照賺照賺樣形。Mana曉分你用賺？Pakai，哎，pakai tombak aja。哦，該無用个事情。該無用个事情，因為𠊎無加，無加還無咩。該天，該天教，毋係教曉哈。有天教時曉。該人家該叫阿道教了，該萬燈教啊。曉該鏡都來穿，穿真土个啊。該腰骨來穿來穿啊。穿來穿个腰骨啊。該來搭，該肚屎該搭對穿，用个大搭膠啊，用个吊去吊了啊，該背囊皮用个吊去吊上來了啊，像个limbat樣个啦。該全部都kita，kita，ini kita kon。該時愛同人弄kita。這像个Jaya Sampurna樣，毋係像个Jaya Sampurna，像个麼个？佢都像sihir，像sihir樣，佢像个，仰般講个背後？Kanuragan啊，kanuragan啊。該無kanuragan啊，這个同人弄kita。該kanuragan教啊。該就學到學五六成功哦啊，該無加餐了，頭那包啊都還，該無加餐啊，个樣了，都還未死个人啊。不能無加每日用餐啊，个樣了。係講佢曉樣啦，佢學个咧，佢無交番婆，佢做得交番婆，該真難死个人學啊个。該Rawa Rontek，Rawa Rontek係有影个嘛。該Rawa Rontek啊，當時啊。這个裡面這崩擺就該Rawa Rontek嘛。你打死佢啦，佢會翻生啊。你打死佢會翻生。因為到佢教頭啊，毋做得堵到來啊。佢教頭咧，佢係佢堵到來，佢會翻生，堵到來。Jadi你殺佢吧，毋做得堵到來。你殺佢死啊，毋做得堵到來。你全部都有破，有三個啊，無有講強个。最強个乜Tuhan了，最厲害个天來收你，你莫教頭有死啊。該人該入去落箱肚个，佢乜大海肚个。可能佢入手腳拖手啊，手腳拖手啊。該荷蘭人放佢落來，佢乜大海肚个。佢把拖，𢯭手佢擂个索啊，該荷蘭人嚇到啊。但是講你𢯭手佢擂个索就係佢啊，該大下个車行空空啊。佢可以分你捉落暗間，捉暗間个金。佢該差毋多，佢屋下有些人kopi咯。該長粉花樣个啊，該長粉花樣个，該裡頭難度啊，難度白蓮貓山啊，麼東西都有个，對啦。佢手啊，到今晡日佢啊，裡底手法，掃到佢花有隻洞啊。啊，往擺人手法做到嘛。佢meditasi啊啦。該真正往擺都有生生个用，因為仙骨啊。後面佢用沙拉个，又用仙骨，又用仙骨啊。佢又menyatukan這个alam个人啊。該人个教頭佢該hanya menyatukan這alam menyatu dengan manusia啊。Sebenarnya alam itu tidak membutuhkan manusia, manusia membutuhkan alam啊。該人學教頭个全部山溝來。無有講無啊，有兜乜dari通書來啊，未來啊，有兜乜dari經書來。你相信一隻也艱難都有啊。𠊎講你相信就該一隻特別做啊，這个特別做啊，這你一下念。你念你可以兜，該水啊你可以兜，無滾滾啊你可以來兜个，兜个底啊。可以，你可以个油洗油無？有時念个經書啊，佢相信下都有。但人家傳人進都全部佢有兜佢相信佢用个特別做去傳。佢念个特別做个啦。特別佢有个untuk用麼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 啊。你相信到个，所以你相信到，一句Bismillah，這个可以行水面過。你相信到太上老君乜太上老君，你相信到佛母乜佛母，你相信到觀音菩薩乜觀音菩薩，恁樣。全部都有个，全部都有个，無講無个。你相信都有，毋相信都無。對你相信啊，都有，麼東西都有。該雞骨啊，也可以變水啊。雞骨啊，人家分雞骨講到，𠊎識哪樣个意思？下等頭裡卡到啊，卡到了。該都出血了，該嘴都卡過出血了，該血都泡泡出了。佢吞啊，都緊吞都緊深，佢愛吞都毋曉啊，愛嘔都毋曉，會卡到啊。剛剛像你去落到來夢見話，來割啊，後來來割開來啊。啊，當地兩萬夾佢啊，該夾佢吂講過曉出啊。𠊎試啊，𠊎試个乜啦。愛寫隻花死个講你，愛念念念念，你寫隻花死。該水吞啊落，這當下無法啊。反正你蒙福這東西吧。Kalau你相信都有，毋相信都無。Percaya itu ada, ndak percaya itu tahayul lah。你相信啊，你像這個人kan tetap對自家行咧，人自家都有這個keyakinan，自家行有。𠊎个刀毋會割𠊎，又毋會割𠊎嘛。Karena𠊎相信，karena𠊎相信啊，該火都全部都有个咒个啦。該水乜有个水咒，火乜有个火咒，泥乜有个泥咒，刀乜有个刀咒。Jadi吧，你个愛知个asal usul，asal usul bumi啊，asal usul，這個asal usul tanah，asal usul kayu啊，asal usul besi啊，asal usul timah，asal usul，這個asal usul kuningan啊，全部佢都有个名啊。該刀乜老時个一日，該刀先出世，該鐵先出世。係照這個書會看啊。該刀，該鐵个有名，該鐵个名啊，該佢樣打分人打變刀啊。Tapi佢先出世樣啊。該鐵个自家都兩兄弟啊，makanya人都愛用个鐵啊。人做屋乜用鐵。人去做麼東西吧，都愛用鐵啊。Jadi鐵吧，佢个人都有隻ikatan啊。人生到這下生到吧，愛用這兜鐵去改啦、種菜、伐林，還有屋下都用這兜細刀，全部吧愛用个鐵去。這个鐵吧，該自家吧，佢sebenarnya佢吧，一切ikatan yang tidak bisa dipisahkan。自家吧，人佢做阿哥个人樣啦，意思講咯，佢个經書會講到啦。這个毋係這个，毋係這唐人經書，這番人經書啊。這个很多人講咩吼？Amalan啊，這个amalan啊。該係經過阿拉，經過阿拉啊。佢个名安到咩名？安到本意啊。Benci saudaraku, jangan engkau merusakkan aku, Allah yang memasang, Allah yang meletak nyawa, nyawa Allah, nyawa Nabi, tubuh Nabi, tubuh Muhammad, Muhammad batin sifat Allah Ta'ala, binasa Allah, binasa diriku. Kan Allah曉識無啦？Allah kan曉識咯。Allah曉識無啦？該天主曉識，天主曉識啦。該天主kan曉識，有恩佢會曉識啦。佢binasa Allah yang binasa diriku啊。該天曉識無啦？Berarti佢kan曉識自家。𠊎講你聽kawan，jadi你啦，免當𠊎吧，騙你樣啦。所以𠊎相信該刀吧毋會割人樣。你袂該吧，切个風刀咒啊，該叫風刀咒啊，無得。你太重哦，kawan。Benci saudaraku, jangan kau merusakkan aku, Allah yang memasang, Allah yang meletak nyawa Allah, nyawa Muhammad, tubuh Muhammad, tubuh Adam. Muhammad batin sifat Allah Ta'ala, binasa Allah, binasa diriku. Dia kau ni jika kau ikut ni, kau ni yang kau lah, kau ni yang kau. Banyak pun yang samurai ni nak lah itu coba. 曉識無？那天主曉識無？天主曉識咯。太重。有兜人佢kan毋使用个，佢用个銅皮鐵骨个，佢用个銅皮鐵骨，佢用个銅皮鐵骨咒啊，無本个內啊。你看該暹羅狗，你看該暹羅狗，用該大个狗。Harap sabar, pertunjukan akan akan dimulai ngan nga. Ngai chung ngan nga lu, pun nyi then so then sa. Ngai pun nyi then so then sa yong hen. Ngai tu 阿彌陀佛 li pan nyen ma. Chi ka sam chin kau chu kiu liu sam kau nam, nam myo, nam myo ho leng ke kiu 阿彌陀佛 li pan nyen ma. Kau kat ni kong atau pen do. Ni tu sat kau ti. Ni tu 細伙子，細伙子 kau ti. Ti pui tua ai sit ko yang. Sit pui tua ai ko yu thau. Kali tu. Yang mo lap bo khap ai yang si sa lan ka yang teu teu keu keu kong bai. Kong moi. Kong moi. 親愛的，你跟我飛。啊，食了咧。俺袂食東西，連到久呢。食了啦。有買你的。Penonton tak sabar lagi. 你兩个你表演啊？你聽𠊎講到，你聽𠊎講到，你兩个你表演啊？假使會吂曉个話，假使會頭路事情樣樣做个話，這係會表演个話。做麼个講你聽經驗啊，經驗啊啦。毋係𠊎，𠊎毋係這兜表演个人啊。所以上下有兜下𠊎跟無麼，自家毋會講，自家驚怕破壞人个粉門頭。自家毋會特別人个粉門頭。該種興興轟轟、鏗鏗鏗鏗个該種人啊，啊，都，該又講翻無中蕉樹，該又翻無菠蘿蜜樹，該又翻攏啲麼人都用家吧？你咪多攏食毋了啊？翻到腰，就慢慢有兜像該有兜該麼，該都一提提了。該都差毋多。呀，mungkin佢用這去討食个人哈。有一天个佢，這把用个工作了，自家毋會破壞人，自家毋會講。該自家用像叫啥用很用很啊，該前不如一個書吼，該算哦，今年你想買房買，你想買房買，哦，你衝到買，該話全部話，愛哪學，愛哪學啦。自家係毋係講還也像講个講，該自家走功夫个人啊，走功夫跳海浪个人啊，跳海浪啊，吞七寸劍个人啊。你講無有搭買鋪裝嘛？無講有搭鋪裝个啦。有隻个觀音个表演啊，一隻。該南海觀音。無講一山樣搭搭鋪搭搭笑呀。你看你啊。該乜隻碗个表演。該表隻碗啫，表隻碗个隻雞春。算命paling hebat adalah Sinar. Bunga命無得算。命都無得算啊！尋食愛勤，發財愛命啊！懶尸無命啊！係𠊎知啦，懶尸都無命。係𠊎知啦。尋食都愛勤啊，發財都愛命，懶尸都無命。懶尸人哪會有命？懶尸人都無麼有食啊！你莫講騙人。人世間个係講恁多啊，懶尸人凊彩佢無麼有食啊。頭來第一，頭來第一，你食東西，你敢用鐳去買？你兩般，你懶尸兩般就鐳好買。懶尸人都無麼有食。該懶尸人，該人分佢煙佢都還懶。因為佢想个人家討煙。人分佢煙都無愛，滴滴無愛，該叫無做事啊，叫懶尸啊。像該貨樣个啦，繼續加買哦，繼續加四泡，四泡个色買。該Samsudin个trick你哪會講个聽？Kalau makan pakis dan belacan hanya tanam, tidak beli. Belacan乜買。你無種乜無食。也用基菜用時買來講，你有種啦。你無種乜無食，你乜有種，你無種了，乜有食啦。用belacan基菜，belacan毋使用鐳買嘛，乜買，一隻500銀。一隻belacan500銀啊。你無買有食嘛，有食嘛，乜無食。你無種有食無啦，乜無食。Biasa-biasa佢親像𠊎兜，親像𠊎兜kan。佢講自家做車幾多久幾多久。自家用2萬噸都還有做頭路个人啊！因為該兜人講白條啊，也分佢做下手啊。人分个哦，人分个幾百條哈，還做下手啊！自家用2萬噸都還有做啊！毋使買乜種，毋使買乜種。懶人都死鳥啊！尋食愛錢，發財愛命，懶尸無命。Orang malas itu akan miskin seumur hidup. Orang rajin ada. Orang rajin, walaupun佢會徛到，徛到吧，佢還有食。懶尸人徛到係無食啊，講。像𠊎徛徛到係有食吧。𠊎徛啦，𠊎毋係講𠊎枵，tapi𠊎徛徛有食啊。你懶尸人，你徛徛有食，徛緊徛緊。Udah徛吧，懶尸人，tambah餓死。Udah miskin, udah miskin, bodoh, malas lagi. Mana punya masa depan, syukur-syukur ndak mati kelaparan. 你就係話講，mana bisa punya rumah? Mana bisa punya rumah? Orang mau punya rumah harus berusaha, kan begitu. Tidak ada yang mengatakan itu berdoa, tinggal hanya berdoa, menadahkan tangan, rezeki itu akan datang sendiri. Arogan juga. 這毋係講arogan，講𠊎講个fakta nyata。𠊎講个fakta nyata，生生恁樣个啦。Udah tahu miskin harus bekerja. Udah tahu miskin itu jangan hanya berpangku tangan, setidaknya harus berusaha. 你看往擺老人，佢徛啊，佢早早去行哦。佢徛，佢早早去行去拍南哦。早早去行去開樓啊。你係後生人，udah徛啊，懶尸啊，毋會做事啊。毋會做事，又無工作好做啊。𠊎有3 hektar田產分你割啊。𠊎有3 hektar田產分你割啊。Miskin bodoh. 往擺𠊎吂起這屋啦。往擺𠊎吂起這屋，𠊎割菸啊。𠊎割菸，每日割菸，尋菸團啊。𠊎吂曉割菸，𠊎吂曉割菸，𠊎先尋菸團啊。尋菸團，𠊎收尾慢慢𠊎曉割菸。有兜人，佢爸佢姆放下分佢買手有啊。佢爸佢姆放下來分佢買酒有啊，分當酒有。毋係講喊佢分佢爸佢姆哈。佢爸佢姆話kena nanti佢八條分佢做頭路啊。還做無頭公安啊。你想愛問哪個啊？𠊎食酒，無食酒，無食酒。𠊎無麼食酒了啊，這下。2026年了，𠊎愛變化个生徒嘛。𠊎毋做得，毋做得這兜樣形啊。𠊎做隻天下第一射鵰英雄个來啊！𠊎做隻人類，𠊎本事開放𠊎腦屎啊！𠊎本事開放𠊎腦屎，𠊎本事變化𠊎生徒啊！𠊎點重要三樣形啊！𠊎點重要三樣𠊎有死啊！𠊎點重要三樣還有个，个平平平平講講講，少10年還毋開，該洗兩隻個杯杯啊！10年啊，你本本个barang愛當米啊，哼！就無masa depan个人啊，無masa depan个人。𠊎食酒每日有食啊，𠊎毋會食啊，𠊎毋會想要啥樣食啊。𠊎看破了。該人愛妙略咯，愛妙略愛去尋哦，係个春宵談天个人啊，搞不好春宵談天。春宵談天啊，對講。春宵談天，天下第一射鵰英雄啊！春宵談天射鵰英雄，天下第一啊！人從高湖走，水從低湖流个啊。坐過望遠个人啊，哎，望遠自家人都做，自家kampung肚裡歇个人，像該班樣个死沙爛个，死沙爛个，狗頭狗腳樣形。𠊎到你是siapa？每日食飽，屋下坐，坐牙嘴啊！𠊎只係𠊎講𠊎自家，每日食飽，你屋下坐麼个幾擺，坐牙嘴啊！這世界上亂發啊！這masalah這世界上亂發啦，你自家用自家腦屎个乜都控制這世界變，本身个腦屎个控制又變合忒。𠊎講𠊎自家，𠊎無講人，𠊎敢講人，𠊎講人，我幾擺。𠊎講𠊎自家，𠊎都無甘心得人無名哦。自家兩班甘心得人个啊。該無名个人啊，佢愛心得人，係𠊎先愛名。𠊎還愛生，𠊎還有隻masa depan，𠊎還愛看𠊎細伙大个人，jadi𠊎毋甘心得人。𠊎係𠊎啊，樣形啊，每日𠊎屋下裡乜係，𠊎屋下裡買機吉他來搞啊，搞𠊎嘴無，該點樣？𠊎意思𠊎罵𠊎自家啦，搞𠊎嘴無？無先三四條嘛，先落每日个搞吉他來啊。該人看𠊎樣意思啦，𠊎細伙看𠊎都還惱哦。𠊎細伙𠊎倈看𠊎都還惱，𠊎倈啊，一日都到這下都還做事啊，你想个？你講𠊎像𠊎做佢爸樣，𠊎無做事，啊？該你兩班友分開轉到樣擺，樣个啦。該做𠊎做阿爸無樣啊，做𠊎做阿爸無樣个啦，每日食飽屋下煮啊，該苦哦。做𠊎嘴嘛。卓龍哥，較細伙渡大來，baru養人。咩，你細伙memang自家tanggung jawab渡大，tapi話自家愛分佢一隻pandangan yang baik啊。像misalnya𠊎每日食啊飽樣形啦，𠊎每日食啊飽，𠊎彈弦唱歌啊。𠊎細伙看𠊎會惱死，你相信無啊？咁對在咁會打咩个嘛？佢打𠊎，𠊎應該有啊。佢無用个老人來个，每日食啊飽彈弦唱歌个哈。你看分佢到管吼，毋係自家管佢，佢到管自家。你無用个老人啊，你每日食啊飽彈弦唱歌，麼个幾百年做啊？麼个幾百年做啊？在地每日食啊飽，彈弦唱歌，博人分，點點个博人分，博人分，去usaha佢，博人分，分到驚死樣哈。𠊎來到還在背後做事呢。恁面个咧，打cement打手也有很閒事。Bikin apa barang kah? Oh, motor wala. 細人都還在做事啊。細人啊，都還在賺鐳啊，都還有買無fit啊，都還有買無fit，買11條零無fit啊，樣啊。這佢曉賺鐳吧，或者𠊎吧，毋係恁樣个了。毋係自家毋係，毋係講到，恁，像佢曉賺鐳吧，自家尋你11條零鐳會尋死啊哈。自家曉賺無fit，自家曉買啊。𠊎來時無買會博人分哦，佢無買講哦，博佢姆分，博佢爸分，佢會壞忒。佢做做做做做，佢姆个買，佢應該還有拿500千分佢姆。Jadi貼夠你到，你貼夠買條零分佢，佢毋買，毋怕講𠊎較會尋，佢買三條零合个，買三條零个。仰坐到人都輸个，坐到人輸个啊！你都大人坐到輸个啊！𠊎都該兩下會輸个哦。𠊎輸到佢，𠊎輸佢係無相干，因為𠊎跟佢爸，𠊎佢爸。因為𠊎本事didik佢啊，𠊎本事didik佢變一隻人啊。𠊎本事didik佢變一隻人哦。係𠊎彈弦唱歌死無命，會分人鬧死，弄個南巴拉。Sekarang kerja apa？𠊎毋知佢做麼个。𠊎這𠊎包會知𠊎細伙啊，佢做个啊，樣啊。𠊎毋知人係做麼个。佢做賊，佢做乞食，佢做尋人搶劫。該把𠊎毋曉管到恁遠，𠊎毋曉管到恁遠啊！𠊎管𠊎家庭管好來，𠊎細伙𠊎管好來，𠊎頭路𠊎管好來。啊，該一兩年有本事，有本事該一兩年買上趟Pajero Sport來著樣啊！買毋到Pajero Sport來著，乜買樣个咯，乜買Fortuner咯，Fortuner買毋到，乜買Innova，Innova買毋到，乜買Avanza，Avanza買毋到，買Xenia，Xenia買毋到，乜買Kijang Krista，Kijang Krista買毋到，乜買becak哦，買becak會騎啊好啊，無該買毋到買becak了樣，四輪買毋到買三輪个樣。你想愛問啦，kawan啊？Jadi kan tinggal頭个隻輪呢，乜變四輪juga。你買becak kan三輪，買三輪哇？該無該kan四輪，四輪jadi你頭个隻輪kan變四輪juga。Becak你頭个隻輪kan變四隻輪。Kan juga sama juga四輪哈。驚買。你買大container，買滴滴咧屋裡放落，買container載麼儕？買container載麼東西啊？屋下裡乜載落，愛轉頭都恁難。Jadi買becak係講佢會amblas到，會跈兜个尾啊，佢頭个尾juga曉兜啊。人類有隻mimpi哦，人有隻impian哦。像𠊎樣，每日樣係個食飽樣，彈弦唱歌時，分𠊎老婆對走無夠。啊，細伙看到會鬧死啊！分𠊎細伙鬧死，現在細伙大，頭過佢大哦哈。做麼幾百老人了，每日食飽搞吉他啊，每日食飽請个餐呢。該又講，點解愛買mobil哦，買來搞個腳車來騎哦，搞啲本錢來了，又做頭路，無時樣恁昏了樣啊。該樣𠊎樣講喂，你對在咁定北馬咪咁啊？你做麼人你講啊？係無拿搞啊？有份買个頭車啊？啊，有份買个頭啊？這125个，Supra个，頭尾隻gram个。這玫瑰靚賣8條零啫，賣8條零。該貨車又愛賣，又愛賣，賣做本錢。𠊎該賣佢兩條半，你問佢嘛？𠊎該賣佢兩條半。兩條半个分一包jagung。用朋友家用，𠊎買𠊎無fit，買到個苗姐。你是有不得來做頭路啊，無時用恁昏个吼，無時用恁昏个，用朋友家用。你不要來跟人寄來啊，𠊎基本寄150條啊，做頭路啊。但係啦，一趟無fit喊人減。佢賣啦，佢賣11條零个啦。販賣價糖啊，販賣價糖8條半啊。你知這糖恁老啊，這糖恁老了。Jadi賣過了呀，這糖我拿放火燒啊。你差不多𠊎就無記得啊，langsung拿放火燒啊。啊，毋要佮你講哦，拿賣分麼儕麼儕，老東西都無賣分人啊，拿放火燒啊。賣過。老東西都無愛哦。Jadi，自家賣過新个老个放火燒掉。都賣，恁巧無kawan。恁巧是吧？老東西都無愛哦，有麼用呢？該就講，愛買無fit，買車落來，無嘢咯。該都嘢咯，等下都有人尋个嘢啊，有尋个嘢，有個嘢个哈。你有無拿下講啊？但是有嘢，等下有尋个嘢，尋个無嘢咯。Mai tolong sing duk na，該往擺，該往擺劉進財唱个歌啊，該買往青年都還該路个走忙作苦死啊，該條歌毋愛唱出來啊，人講，該老，恁老个歌了。該恁老个歌毋愛唱出來啊，該張小英還吂出世，你都中學中都吂出世啊。該一兩半好唱出來分人龍哥聽。對你唱出分人龍哥聽，話你出來分人龍哥吊山有先用啊。還講愛搞個廟節啊喲，還講愛搞個廟節啊，該都節都定忒了。該節都定忒了，還講去年去年，恁該今日都會過年嘛，還講做頭路。𠊎接起來看啦。該都未過年咯，還講做頭路吧？Valentine，Valentine年，啊，你年初一，都過年嘛，還做頭路，還講用幾條豬嫲來賣豬子，還講用幾條豬嫲賣豬子，你賣𠊎嘴無？啊？該像恁多滴過年哦啦，像恁多滴啦過年哦啊，你有年初一哦啊。還講賣野公个生事啊，還講用豬个條豬嫲來賣豬子啊，還講條豬嫲賣豬子了啊。該豬牽子啊隻，該豬牽子啊隻都3隻零一啊。牽子啊隻3隻零一啊，兩萬講賣豬嫲條，賣豬嫲條，條个條出來賣个子都用很。不你講來無夠哈？那麼講條豬嫲賣豬子。佢牽子啊隻牽3隻零一啊。Apa jual rujak keliling? Ada modal kau kata. 係啊，搞一下。Oh, ada, belum ada modal. 𠊎背後的，𠊎屋背後的，𠊎家下有兩間鋪頭，還毋記搶銀行啊呀，還毋記搶銀行啊。該行啊出，該人去人呢，該人去人呢，有幾隻ATM箱，有鋪頭破開來，撿个鐳做頭路啊呀。過了還有Lisa愛 Lung ko, usaha tempala yang penting dapat dana. 啊，該吧？該人去人呢，該法度背去啊，出个阿里阿娘个啥有个，有幾隻ATM箱，路順个放等來。過了還有GMC都愛得有个，有幾隻ATM箱。那佢鋪頭位那翹手開來，那佢蹲上去啊，那翹手開來啊，該撿鐳啊咋？該撿鐳做modal啦。該乜盡多鐳个啊？該乜盡多鐳好翹个啦，毋會翹。Kalau無鋪頭，𠊎有鋪頭用，該落鐵錘的，嘣嘣開來。嘣開來啊，modal nekat个喊啊。Modal nekat毋使本錢啊。你去鋪頭个垃圾袋可以拈落來啊，可以个一隻下來先啊。一支ringgit。買幾個年紀重个，入了山椒醬嘛，啥來又畢業，畢業無做，畢業無做，等佢辣到，aduh，aduh，那還變老啊。看毋到你啊，佢做毋到你啊。啊，senyum dikit，你看我還有senyum哦。你啊，2026年敢，毋會，毋會笑了，莫用心還笑。還笑變花生蟲啊，係嘛？變花生蟲還笑。該你單儕笑，單儕講，不叫啥物你不康啊？你笑係無？該笑是愛letakkan di tempat-tempat yang, tempat-tempat yang sesuai吧。你係無麼sesuai吧？你這個無理笑。你背手啊，毋做得分自家理得用。用笑个，你用笑，單儕笑个，問你不康个。該就會分𠊎那個笑死，用佢單儕笑，用佢不康哈。好。啊，偷手哦。無去到哦，無去到，搞完咯。又講2026年咯。你話上下從這個出大地方係恁苦了啊。像這個崩敗像大人樣，難大人學明个咯。咩，舊年會亂死个人就愛轉，愛轉都無理會有鐳。Apalagi像有家庭个人都上去想愛轉，都毋知仰般哦，鐳都無買夠。該轉到去都無好轉，無，轉到去都先頭拿現金都到。那麼應該有錢鐳哦，夠夠。像這個新年轉頭上啊，轉這個地方看下，也愛都用吼。講往擺樣啊，啊，像你也試過毋會哦，你也跟，你也屬於你也都有電話考了哈，你往擺時無電話哦。Apalagi有番婆細伙落去，想愛轉樣个，又考慮幾十年嘛，又愛食啊，你个kebutuhan啊，做工，工作个工錢都免大啊。又有細伙兩隻落去，三隻，有四五隻細伙落去啊。到舊年啊，又講買个衫褲，又講過年啊，會亂死哦。尤其有个時間會恁遽過了啊。半個過了時間，用一下支持到。鐳又無留去有啊。像這𠊎毋會還哇，毋會還哦，𠊎毋會還，毋會還，還還。毋會兩半去到小腳。Paling咩，才用過，過咩博過年了樣，博你2026年哦，2024年博2025年，25年又博26年。Orang當像，當像，kalau enggak bisa beli baju dan bini, makanya ada orang當像，像頭，哦，像頭咩？當像頭，當像，像，當像頭，kalau enggak。Enggak咩？Enggak bisa beli baju anak bini. 當像頭啊，當像頭，哦，當像頭。哦，樣形。Makanya ada orang當像頭。哦，這maksud樣形。有人當像頭。Kalau enggak咩？Enggak bisa, enggak bisa beli baju anak istri. Oh, makanya有人當像頭。因為到驚毋曉，enggak bisa beli baju anak istri. Lungko tanpa lak mau ajak lungko bikin kuda buat Imlek punya. 乜喊个啊，乜做到个樣个嘛，做个馬，个馬，个馬个本身。Jan lungko bacanya setengah jam. 係哇，𠊎 sebenarnya𠊎無麼好讀書，𠊎無麼好讀書樣啦。因為到無像个乜个做个馬，个馬又分人咒死像恁樣呢。个這樣个了，乜做个乜兩樣，狗馬生生狗馬殺，豬生豬，狗生狗樣。Lungko tanpa lak mau ajak lungko bikin kuda. 𠊎毋敢哦，kawan。該樣形呢，安邦安年佢就做樣个做lampion吼，這年會無做lampion啊，Tampalak吼。Tampalak安年就做lampion，這年佢無做lampion賣哦。這年佢無賣又做lampion，安年時落去溝肚溝肚个托托啊，掛到个manfaatkan賣哦。Limbah-limbah plastik樣哈，今來買隻PP又胖胖个做lampion賣人。講下年个吊本下山橋樣个啲supaya曉。吊去山橋樣路个啲，有啲夠長个樣，吂知無个人無啊，賣龍頭也無做，賣狗頭也無，賣蛇頭也無，賣馬頭也無，麼東西無做个哪。Biasa佢盡閒立哦，舊年佢立哦。Enggak lama lagi dia mah foto anaknya terus bilang, "Kasihan anakku belum beli baju." 哎喲，真忙了，你真忙哦了。冤枉哦，賣細貨來賣手，這41摎賣細貨樣啊。賣細貨咧，用細貨去做tameng啊。這摎細apa bedanya佮賣細貨呢，kawan啊？賣个細貨樣啊，tapi乜係賣分人恁樣啊。賣落media，意思講賣細貨賣落media啦。賣細貨。Apalagi該下又分贏落去，分破細貨，贏落去，尾條沙龍爛爛了樣形啦。該又講，anakku sedih memikirkan ekonomi seperti sekarang ini了樣形啦，哈，去年咯，你們知。阿媽哦，一日不400-500銀啊。一日不400-500銀，轉手分Mak Jomber看到，Mak Jomber，apa orang ini，到下轉分佢，到轉分Mak Jomber分彈出去，人做得搞FB樣。你慢慢幾歲，幾歲𠊎這兜山口洋人了。不說了無个，你不說了無个，麼个Mak Jomber，你不說了無个。Kamu不selalu修理若个家庭个。因為Mak Jomber都還有變講番話，變講客家話，乜嘴都無有啊。該人用个AI去edit个啦。Tapi aku heran, Tampalak kok tingginya ya, ada yang kirim dia apa yang spesial dari dia Lungko。你有聽佢講無？往擺个子公頭救了人啊！往擺佢兜儕个子公頭敢恁好，佢講敢，講當佢立个。个子公頭恁好，个子公頭恁肯救人啊！Jadi這下啊，你愛使救佢啊，應該啊，因為个子公頭把你救了，你愛使子公頭啊。Jadi佢都keluarga netizen啊，樣形啊。Yo, kalau semua orang pintar Tampalak tetap ngosihet, kata Lungko.係啦，餓死啦。Tetap餓死啊。Balong-balong乜utang佢啊。這兜人全部乜分啊。愛買，愛買个片無片，這片無片啊。一山片全部騙手啊。一山分佢騙手無片啊。愛搶銀行有驚啊。搶銀行都恁多kamera裝裝係哪哈。餓死。愛做賊都驚啊。愛買時又還有pilihan paling偷這兜餃子啦，偷這兜山口洋錢都餃子biasa。該人養了餃子啦。生生下佢走出來，成條成條都佢興，佢乜有偷成條餃子賣哦。正一半有賣餃子哦，正一半。像正一半賣餃子kan，正一半賣餃子kan，該餃子kan恁貴juga，一條條把兩半200千，你偷有五條餃子一條鐳吧。Juga毋會juga啦，吂會餓死啦。係講，這kan去年了，去年了，berarti這satu-satunya harapan了。Kalau係講無人寄modal，無人寄modal咧，untuk modal jagung，賣jagung，賣rujak都了，salah satunya了，賣偷餃子賣，我講啊。偷了細條細條餃子，樣好食飯呢。Jadi該箱當到毋會sayang忒，該箱將白啊，該當到箱啊，你入餃子入个地方。賣餃子一條，一條200千，250千，buset个過貴啊，buset个餃子過貴啊。係buset个啦，300千都人還難尋，全部个啊。全部个啦，三百年無有拍出來。Jadi該正一半个人个一種，生啊500千个人敢買啊。那500千个人敢買啊，係buset个。正一半用个啦。Jadi買有幾條餃子都有本來哈。有本來行量啊。都買有餃子時，毋係講到愛買jagung个哇，買有餃子啦。有本錢佢跳下，都毋係講到愛買jagung哦，最尾變下啦，變紅龍變下啦。該分龍鎖下啦，都無夠少錢啊。該个恁昏咯喲。𠊎想買𠊎這無fit个朋友家喲。𠊎想買𠊎這無fit買个喲，買做頭路喲。無事恁樣現金，曉朋友家恁昏咯喲。恁昏你乜知喲，朋友家喲，喲你乜知了。你乜知朋友家喲，去年我朋友家喲。龍哥紅龍itu apa？Slot啊，搞slot啊，搞slot啊，搞slot啊，打龍虎啊，擲龍虎啊，該係紅龍哦。你還有樣个，還有harapan。Harapan嘛，係偷狗子買个哈，偷狗子啊。買哦，這價錢過下了啊，10個有無偷了啊？係个日價錢係還有10個有偷哦。還有減10個買去飯店，飯店哦哈。這係無了啊，kawan。這係賰到你一兩三隻月个啊。這係擔風狗子啊，擔風狗子6月半个。Jadi salah satunya dah, dia pamungkas了，無事無變，無事會寫手。Oh, kirain apa? Dari kemarin dengar紅龍。紅龍啊，佢做seketer了啊，佢講佢做seketer了。該seketer乜難做樣，該seketer啊，分佢難做樣。龍哥kemarin， nah, tali 1 meter, 1 meter meh. Tampalak. Suruh dia cari kerja, dia lain坐等，坐等，坐等無。龍哥kemarin tambang tali 1 meter buat tampalak, suruh dia kerja, dia講咩哦？Dia alam lain. Oh，做得無？樣，無，無，kawan。該無，該係會berdosa。該樣形吧，毋做得，無juga啊。Ya, tempat suruh dia cari kerja di alam lain.該樣無，該樣無，kawan。該樣係會berdosa个哦。該意思喊佢死个樣啊，喊佢死个都無啊，吹過啊。該个師傅毋使處理啦。Jadi，該師傅無人處理，該番婆變janda了啊，哪使處理啦？該都無啊。等，該乜等佢過了，樣啊。自家乜看佢講到樣時，看佢鬥幾多久，樣啊。看佢幾多強，樣啊。看佢幾多會。Makanya這下話，全部人話，恁多話，佢知了。所以話，kawan， kebusukan ada，一個kebusukan ada。Kebenaran呢，毋曉，該錯个話，毋曉變salah，salah个話，毋曉變錯个。Kebusukan itu tidak bisa ditutup-tutupi,應該講啊。Jadi吧，龍哥，廟下龍，廟下龍咩？講啦，哥enggak。講啦，哥enggak ngeluh cicilan bank, bank lagi, oh. 該銀行鐳幾十年還下來啊？每日，往擺每日請假个哈？該騙个銀行鐳騙人就哦，个就淡薄啦。往擺佢講，每日都講該銀行鐳，恁昏樣。又講銀行鐳，又講買屋，又講銀行鐳，又講買屋。你个毋識講買屋買銀，講銀行鐳哦哈。又講該幾日電視，打往擺一隻日post幾十輪啊，你還會毋識哦吼，各位吼。Apakah還手了？Apakah該銀行毋敢對該屋了，往擺該錢很講，該10日，該18號，該又講，毋知麼轉1號，轉1號，該又講，毋知講轉麼2號，又講銀行會對該屋，往擺每日吼。到尾你也去袂好講，該銀行會對該屋吼，係往擺每日个。該前，該幾年前个啦，該兩三年前每日啊。該到久尾係有。就尾佢賣了雪茄了，緊毋識講銀行對該屋啊。Awalnya佢請講銀行對該屋啊。請講銀行鐳啊。那麼𠊎想，該佢請買个銀行鐳啦，買个銀行對該屋啦。該啲幾百條个也好多，也好多啦。最無啊，有分一兩百條乜也咯。佢也个，該銀行kerja sama咯，𠊎知咯。該个銀行還會恁樣講話啊，銀行人哦。無可能啊，銀行人會還會恁樣講話啊，講啊。每日吧。每日吧。該日立又講个銀行人，日立又講个銀行人。又个銀行人對該屋了。該就講paling maaf kawan yo. Paling lama tanggal 17 ini kita harus keluar dari rumah ini lho. Soalnya orang bank mau tarik rumah ini yang pusing kepala yo. 又講pusing kepala啊。該好久好久啊，又status又出來。WiFi pusing yo. Pusing kepala, WiFi tanggal 18 sudah mau diputus orang yo. 該好久好久又status啊。又status yo。佢講，又講status。Anak saya juga ikut sedih memikirkan ekonomi seperti sekarang ini lho,佢講啊。Mungkin C udah bantu lunasin bungko. Mungkin kamu 毋知比較濟啊，自己辦法啊，百過條佢講。該無多久，無多久啊，又做status，連多久佢無又做status哦。間多久又翻做。Yang sudah daftar anak sekolah. Anak saya sudah daftar sekolah. 做做个樣形。做佢做个樣。Anak saya sudah mau sekolah, pusing mau cari uang daftarnya, ya. Dan sudah daftar dia, anak saya sudah daftar sekolah, ya. Tinggal beli seragamnya yang belum. Seragamnya, seragam sekolahnya belum dibeli. Seragam買好啊。到陣又分變忒啊。Yang seragam sudah beli, tinggal Tinggal tas, topi, baju pramuka gitu. 有講過tas, topi, baju pramuka个話。但是tas, topi, baju pramuka買了哈。Kau masih banyak lagi kekurangannya, kau masih banyak lagi kekurangannya. Pensil, buku dan sepeda个話。有sepeda个話kan。有pensil, buku, sepeda个話。有uang jajan个話。Uang jajannya satu hari, uang jajannya satu hari mau 50.000个話。那麼讀一號啊，讀一號帶5萬盾去啊。𠊎妹biasa𠊎分佢5000盾啊。5萬盾biasa一隻禮拜，一個禮拜。5萬盾哦，係𠊎妹5萬盾嘛，berarti可以一日5000 10日，可以用10日啊。該一日5萬啊。該鋪佢送該妹，送該妹去讀書个啊。50.000 pajak bapaknya 90%。該鋪佢送該妹去讀書个啊。該隻阿姊都想，看到佢恁衰過，都看佢恁衰過，就隻阿姊啦。佢都講，用淡薄啦，用到尾你會行路去送若細婦讀書，用恁少个。講係話，這係話，係話，係話，講這講係話講。無變到這講，講到尾，毋係講喲，講，毋係講喲，講。講到尾，𠊎無fit話哪个帶下來。哦，講。Kalau後生講，你阿姊咩，講𠊎講𠊎無fit點轉來過，買通腳車分𠊎細婦，講吹過去。你有吹過去，就講買通腳車去。買了腳車啊，腳車買轉無fit點轉啊。到轉該隻阿姊分佢掉到，被掉到了，打掉到卡拉邦14啊。被掉到了，頭農機中啊，頭農機中被掉，愛死雞噴天啊。捌掉到卡拉邦14啊。農个竹科下个走，捌還跳高啊。農竹科下走了，爬探江下肚个過。竹下个爬過，爬了了，打探江下肚个出了。探江下肚个爬出了，還農个竹科下，竹科下个過。農个竹科下个過了，還會跳高走啊。捌有番跳高走了，這咩罵了，慢慢毋得了，慢慢毋得了，慢慢毋得，會死了。這是無了，這是無了，無使用哦。買無fit哦用，買無fit哦。買無fit，到愛無借，這是無變哦，用。無變哦，去年哦，又無時用毋得哦，用。無恁樣恁昏哦，該款樣。該千年萬年佢會無想愛做頭路哦。到尾你去年，去年，買條豬賣，掉都還掉到，掉去啦，掉去用紙用毋到个賣哦。你想買條大豬賣掉啊，掉去用，放去用紙賣，該紙都還毋曉賣哦。因去年佢想做頭路啊，biasa講，講到巴拉，你無想愛做麼頭路，做麼生事咩？啊，做頭路做麼樣？做麼樣樣？你做麼樣？做頭路乜做到乜辦utang樣。無做頭路乜辦utang樣。做頭路乜用食樣，無做頭路乜用食，無做頭路乜有食樣。你會去想愛買jagung啊？有做頭路乜無，有做頭路啊，juga。上下做有做頭路都還無食樣啊，毋係講，無做頭路，佢就食飯會受人鐳樣。哎喲。Masih Turbo Rungko。無做頭路乜有食。但有做頭路無食个，無做頭路就無食。有做頭路會無食个。該幫个人講係很好勢，講係有靠天時个。那哪怕因為買雪啊，買雪會好賺無？講頭輪時節有樣，頭輪時節嘛有頭七零樣，頭日个。第二日先啊，第二日有個有，第三日有樣。佢會無理到阿姐，阿姐sponsor𠊎就盡懶个，𠊎買到𠊎盡懶个。無阿姐sponsor𠊎買到盡懶个。該天都無買，該天都無買有路工个無用啊。有啥係該雪剛送下出个。該天都暗沉暗沉。啥毋送下出，該雪剛个講。該水無都毋跌个，你毋壓个講。啊，總下做總下練，毋會做个講，毋會做个講。阿姐無有sponsor个講，係講阿姐有sponsor，就講還有買頭七零，頭七零。講好賺無啊？頭七零係講，係講出得个，出白糖，出白糖，出自家工，出電油、建設鐳，還有台鐳、雪窟鐳，三處四口，三處四口有哪樣賺到有五六萬噸啊，該五六萬噸樣哪賺樣，該真，該啥錢無做事，起碼幾百千了，無做事啊，講，無做事都還起碼幾百千个講。那個無，買雪講無kopi，當然kopi，無買Sinar Fung，無kopi，無kopi，巴當然kopi。門徒，讀毋精个。巴當然kopi哦，龍哥，佢講。往擺佢買鐵个，買鐵个，無下啦。哇，一頭毛搞每日做上做下哦，話噴殯室个，話噴殯室个。佢講𠊎聽，佢靠天𠊎。講人生下世無衰个，講人無衰咯。該只是有時佢曉拿到，用佢賺大鐳哦。𠊎問佢兩萬啊，淡薄啊，到尾啦。該鋪最衰个了，用。最衰个，个鐳吧，分个貨騙忒走去古晉了。Jadi，做做事，該貨講佢聽時，係愛有賺个哦，用有賺哦。有賺kan，佢介紹佢買桶，買个阿細桶，該真正个紅桶个啦。都還有賺咯，頭七零咯，頭七零。Jadi該貨啊，都講哦，幾個數，講幾個數。你聽佢講，欲有落腦無落腦講。你係愛騙你吧？佢langsung佢當，langsung講𠊎聽个。講𠊎post出來，講佢愛靠天飛時啦。佢講，該時有時有賺鐳，賺到頭七零，佢講。過尾話該貨啊，影相，影相分佢，影相分佢。該桶啊，佢拿影起來講，影起來有幾十個籠包佢講。該算到話該桶啊，有二三十條个賣啦，佢講啦。Cuman佢寄分佢27條，佢講啊。佢基本个貨27條啊，有影無影你想个。佢算落來个銅啊，最無啊，還賺落分20條樣啊。無你佢基本个27條賺分20條啊，該鐳kan後變成50條鐳咯。吂你該鐳佢基本佢个貨啊去古晉樣啊，這个佢包最凶个樣。哎，毋係話佢少个1零个鐳啊，佢个1零个借10個條，過來个曼都拉个借7條半。佢收忒个話，一山都像少人鐳啊，Tampalak啊。佢收忒啊，佢kan無用个本錢，用佢kan忒，jadi佢一身人食頭家，佢減7條半，又減10個條，該1零个，sampai該1零个kan賺得到，佢少1零个最多鐳，佢講。Cuman佢講𠊎聽个啦。該話毋知係个毋係，佢講个。你不要恁𠊎無啦。你不要恁𠊎無先啊，用心啊。如果你講那個，咩，你係你有恁𠊎無先kawan，該貨kan用个HP去講，你無去看啊，你會曉寄鐳分佢，寄鐳分佢27條去買東西啊，用心啊。𠊎認為基本佢若係話用，𠊎十分相信佢話个恁好个朋友家佢講。該貨去古晉，𠊎該把个咩布啊，不用，𠊎先知話用，馬上三條用核到，該把个咩布啊，佢知不用，佢个啲貓，路上个比店食到个啊，食到頭輪時係叫分佢痛，佢都幾落用，穿條七零。該第二輪用，佢分佢曉搭搭用。𠊎努來，若樣个人，若樣个人會曉分人曉。若樣个人食啊飽都請曉人个人，你兩班曉分人曉，努到哈？做麼个𠊎kan會恁个？若分明都食毋得个面啊！該食啊飽都請曉人騙騙撮撮个人啊，你曉分人家騙撮你？𠊎真正毋相信努到。還有𠊎啊，𠊎會分人家騙个多少多少啊，哈？多少多少哦，家，𠊎拉手家，將來辦後日，將來个辦个是biasa啦，佢叫什麼樣，毋係騙自家，cuman，今下佢janji，mungkin个下隻禮拜樣辦樣咧，个下𠊎都將來辦樣啦。到个佢辦二朝，二朝都有啊。用佢基本27條啊，你會死啊？𠊎會曉到吂伊，个人去古晉啊，你毋去尋个八个面啊？𠊎先知佢會核到啊，馬上佢識朋友个，用个朋友个，毋知會核到了。𠊎先个特別个騙對象个，無時間辦苦个，毋會少啊1零个多鐳，毋會少啊曼都拉馬多鐳，少啊曼都拉馬了喲。恁樣，若這樣个人，辦過會分人騙。你kan都騙騙撮撮个人嘛，masa你大騙撮个人啦，都會分你兜小孩子騙你啊？該有可能个無？你啊，Tampalak个人毋准啊，一大個無家人个人啊，masa你又分你兜小孩子騙你哈？該你食下飽，你都發龍發鳳个人啊？該你食下飽，買棺材鐳敢殺手个人你啊？你講你分人騙，𠊎真个毋相信呢。買棺材鐳个殺手个人啊，你會分人騙？你阿媽好啊？該人个頭那一頭那像个豬似个，毋係講佢啦。該豬鬥腳底下，該頭那个豬啊，鬥腳底啊，腳多个嘛。恁樣會分人騙啊？該你食啊飽像騙人个人啊？該買鑼鼓鐳，買gerobak鐳，買象牙齒鐳，還騙到手个人啊！買刀橋鐳，買關刀鐳，都還敢騙到手，買愛鐳騙死下來啊！買家子鐳還敢騙下來啊！買十個鐳還敢買下來啊！你會分人騙？𠊎真正毋相信分人家騙了27條了，佢講。該佢拿到該幾日話，𠊎樣出世，佢拿了个什麼發龍發鳳个糖呢？佢講到這下喲，到這下無尋無个人，个面看毋到。你乜去个無，佢𠊎才毋知佢會喊，masa你，你𠊎識到一隻Thomas Aken啦，misalkan啦。Masa𠊎會，佢會毋知𠊎拉拉哩忒樣。Masa佢會毋知𠊎个Thomas Aken啊，會忒个樣形，該有可能个無奈哈。佢講佢走去馬來西亞做了，走古晉，古晉做。該對𠊎殺香哦，樣。哦，你人乜曉殺？你做兩無加，這个無加个capacitas paling yang 400-500个路載啊，你敢載7-8噸啊？載7-8噸載个車，成日載去澳洲啊，載澳洲你還敢人坐啊？敢人來坐啊？有落來，不有人講啊。Tama ya, tu situ. Lagi tu situ lah. Di sini pok tu situ. Namun gitu mai. Atau mai sayang ya. Tu situ memang. Cuma oh si. Kita tanpa lain memang tambahan si sudah. Dia tengah ya halip kong tanpa lain memang ada ngai mun ya, tamai sang tu situ memang. Cuma oh si yang. Ni kong mai sai. Kita tanpa lain memang oh si. 係話該本日買五隻，恁便宜啦。平平啊。啊。隻5萬盾，過大隻个有8萬盾，有到100千。有細隻个3萬5啊，毋係貴。買五隻，買分幾多儕，就分幾多儕。你兜親親切切，你兜來搣毛來聊个兜啊。很解渴哦。你細人來搣毛啊？佢來到咩？該biasa恁樣來哩，屋下哩啊。佢來到，乜就分佢笑笑下佢，恁樣啊。Sebenarnya Natal𠊎無兩萬天。Enggak kirim satu untuk lako. 𠊎驚𠊎寄分佢，分佢食个狗嘴啊！該幫masa寄分佢東西哦，恁樣寂寞無吼？寄分佢甜粄，佢哪會想啊啦？你恁樣甜粄，你莫寄𠊎哩來啊！講你有落毒藥樣个東西，分佢實在想啊啦！𠊎敢食个喲。我講佢毋敢食个哇。Tapi該時佢係講佢哪想啊，該係無想啊，𠊎笑係無想啊，佢驚死啊啦。恁樣寂寞都毋會煞啦。恁樣寂寞都佢分幫恁久了，該有啊，該無騙你講。該會佢翕出來無？了樣，佢來𠊎另外敢食个樣啊。每個不知頭先啲係咩樣哈？有拿出去那箱門斷下，𠊎叫佢撳了lift，佢翻拈起來，佢翻切來食哦。你咪知，這人吧，驚死驚死哎！剛才叫你寄隻雞分佢啊，佢那箱啊，你箱門斷下啊。你阿龍親樣，寄隻雞分𠊎樣，𠊎毋會食樣。該樣个人，你吂知會偷死無？今日相分人看，來，該去金立啊！佢買个立，佢翻黏起來食咯，黏起來食咯个。係哇？有人話𠊎看雪个話，無𠊎節目基本佢點辦嘛？恁樣忒無啥啦，其他20、23、24下啦，基本佢。該𠊎弟弟啊，基本佢一對兩隻啦。哇，你這班人个東西用寄來用無夠用，無夠，無夠用。嘿，佢講，你寄來个東西佢講，𠊎有看佢相，講𠊎毋敢撿个，𠊎毋敢食這種東西，講裡背有毒藥無个。轉手時，今日佢乜會衝衝啦。佢開門，樣放下樣个，𠊎毋敢食樣，想你个樣。𠊎每天，天光日，都叫妹都開天門哦啊。Yang tapi yang mah kue yang semalam masih ada kah佢講啊。啊，佢翻門个，berarti个辦法分佢翻黏起來食。叫妹啦，都拿隻，拿屈天板啊。佢个來用現沒有？佢跟人送了kan，佢立，用，𠊎毋敢食个那種東西，用妹分佢，被頭先个放毒藥無用kan。佢開門啊，佢用，佢開个門，佢放裡角裡來，佢用放下kan，放下啊，放下佢，該這裡班人个東西，佢無愛食个，無愛食kan。叫無愛食吧。該毋會分佢偷死啊，毋會叫屋下人會偷死。Jadi佢講个話，佢較毋記得吧。佢毋記得佢講个話吧。Jadi啊，像佢禁了立了，佢禁了立了，叫分拿起來，𠊎曉得，拿起來佢切來放高鼻咯。放高鼻時，該天光日佢翻立啊，到二先頭8、9點。佢妹都拿到一細窟个天板个徛啊徛徛啊徛，徛啊徛時，都分佢食掉了啊天板啊。佢翻門啊，佢講，papi講，kue yang semalam orang kasih itu masih ada kah佢講哈。佢細个老婆，你講你妹食天板哇，講翻切你腰講。𠊎拿到像你啊樣个狗頭狗腳樣个死沙爛雞，背後那死人个天板，真真个頭拿背那剁佢啊。佢話講無奈兩個食得哇。鹹菜到了，鹹菜到，毋係分个狗牽走，係分狗牽走，𠊎就佢會激死了。係分狗牽走，若阿媽吼，狗喲，該狗會打死，會咒死啊。像佢想下分狗牽走啊哈，佢翻出去尋啊，尋無無啊，𠊎就該狗會打死啊。啊，佢分佢尋，分佢追个。Tetap佢去該隔壁隔壁个門來。佢有細狗又來哩無个，該人問佢做麼个？係話講，放兩個天板，該放門脣个，分佢牽走个，啊，你哪儕个狗个？Pasti佢恁樣講个。佢妹啊，佢妹8、9點啊，早早開天板哦。該𠊎弟弟佢吂有買天板時啊，𠊎弟弟佢吂有買天板時，該20、25、24、25，該个只時候，該吂都吂有買天板啦。該都姊妹送个，該𠊎弟个。欸，這班人東西个無教養，無食到做麼靚个，麼个叫家屋下人會頭死手。惡死，放佢無信用等等恁樣出頭啊！哪想啊你，無哪食个。佢乜都想，tapi佢樣都放下，樣輕輕放下啦。𠊎就加立隻金，還佢遽遽走出，走出，翻拈轉來啊。拈轉來，沖杯咖啡，放咖啡落去。沖咖啡，放咖啡落。𠊎就該隻天板嘛，最無分佢食个一隻過一儕。會殺手啦，成個叫妹仔樣食到一滴啦。Yang papi yang kue yang semalam orang kasih itu masih ada kah佢講。就呢呢个天板樣，切分若妹還係食吧樣。若樣个淡白啦愛面，你有想下，無恁多啊，就个人家拿分你个10隻个，就你拿去pasar買咯，拿去pasar去買咯。還無分到兩隻啊，分到兩隻，佢心肝肚分恁少樣哈。佢隻隻講有毒藥了啊。佢个10隻係會放會拿去pasar買咯。龍哥，為啥你那個，毋係啊，你真實个啊，你問姊妹有樣無？姊妹乜寄了天板个啊。佢隻隻講來想啊，對。哎，該立佢嘛，遽遽佢開門咯，遽遽開門檢轉來喲。你該隻會分佢買，分該番人買無啊？該番人咱真正食天板。𠊎就一隻啦，mungkin一隻。佢撿一隻，該隻佢買分番人啊。番人咱真正食天板。買5萬銀乜好哈？買5萬銀乜有夠煙，有買煙乜有咖啡，有買白糖了。𠊎个本人𠊎有想，想愛分佢一隻个。𠊎分佢嫌，嫌毋時間來想啊，想个也出門啊，个你分拈轉來啊。因為第一個力度啦，該南巴个力度上上用很。也還無買哦。Malu-malu tai kucing个啦。Malu-malu tai kucing啊。Gengsi話啦。Gengsi啦，意思佢漚分人看啊，漚分人看，tapi該下，該佢今下立啊，該佢開始拈轉來食个啊。你會恁𠢕哦，講啊，該个人家分你啊，都天板分你个想啊。你問佢有樣無啊？這係𠊎講真實个啊。你問佢食有人寄了天板分佢無啊？聽講佢个妹做做客天板來食哦。𠊎弟弟佢吂買天板啊。該淡白啦，毋敢做个。該小牙齒放个雪出个啊，佢都還講，佢還講發這糖啊。講吂有鐳哦，小牙齒啊，喲。你乜知喲，工作恁苦喲。山口洋工作，難尋工作，難尋鐳喲。少做，少做你去問下佢啊，喲。或者問佢，你有少做你去問下佢啊，喲。去問个小牙齒个藥肚，樣看問幾多鐳喲。少做一下力啊！𠊎八仙號咯，花姐講𠊎八仙號，該小牙齒愛5條半个，愛5條半，5條个，愛5條个箱个講。一下子啊，今晡日講啊，這少做就想，就用个啊，就問好了啊，講愛5條半啊，愛5條，佢講5條，𠊎配好了喲。哦，配好了，你个粒牙面來對佢啊，講，supaya咩？半價樣，係話樣，𠊎來配好了樣，langsung配5條半哦，5條，5條。Jadi，都講到做好了啊。天光日，天天發，飯烤天發仔樣啊，該doctor盡對哦樣，喊佢，該doctor啊，喊𠊎，該doctor喊去檢个牙齒哦啊，做好了啊樣。哈，樣蠻遽樣。Biasa分隻月个樣。最無分2禮拜个，樣係話，樣禮拜langsung个簡單个，你煞啊，恁快了。佢用个press機去做樣，都press个牙齒，都press个樣。佢無講兩半配，佢做个模做做下个嘛。樣下呢，𠊎去啊兜，佢𠊎嘴擘擘，嘴擘擘，𠊎佢倒个模像个雪糕樣，倒落樣，倒落模啊，倒佢就langsung，放个mesin cetak去樣，做好了樣。有，所以無，个模啊，落个黏紙，你買黏紙係麼東西樣啊？像个雪糕樣个，倒落去嘴肚个，就變个模變了，該langsung cetak樣好了樣。哦，樣看个2日啊，樣看个2日啊。吂天光啊，3點又飯烤天，發仔樣，發仔樣，你行裡吂樣。他在doctor又飯對哦樣。啊，嘛，該doctor會恁別類doctor啊。該山口洋doctor會恁別類doctor。吂天光啊，該doctor又烤天哦樣。轉小時，轉小時咩，咩講到時開好了。開好佢話，佢話隻隻放个盒肚去了啊。那麼該doctor啊，毋要用該盒个盒去裝个牙齒个。佢用該往擺个老諾基亞，老諾基亞機盒啊，裝个牙齒。用腰个，你咪共佢盒共下用。用个諾基亞个盒啊。啊，毋要人家裝个牙齒，用个老諾基亞盒裝下。腰用了咩用？用儀器帶落去睇用，你這也睇。用睇用儀器帶落去，用阿姐去看會小生無用。佢就隻隻放佢小理小理了。佢帶落去，佢放佢就用飛送，飛東飛西，飛來飛去，飛上飛下了，佢都像人樣个幾百面。了，老人分你騙走啦。佢放佢飛來飛去，用你啊，帶無買干死，這樣。帶無買干个這樣。人表示个恁少帶。佢戇機裡無買好，被滅到無。叫少數人分他們滅好來了。係哦。天光日時，分去到轉來約到你去分派啊个戇機咯，派个戇機當過你攝到。攝到，你買个透氣孔了樣咯，个透氣孔透氣無買出了樣咯，意思啦，个戇機做忒長啊，塞到个幾百拉个透氣孔了啊，透氣無買出樣。那你講，講派好吂，派樣，發姐問佢派好吂，牙齒派好吂，派好咯樣。那你兩班有分加算鐳無呐？講加加500千，五條又變五條半，又加500千，唰啊又落台啊，又唰啊！𠊎想咧，藥肚裡山口洋藥肚用，你會恁係啦吼。該藥肚前對佢撿个牙齒裡頭，會恁別類，會恁翹藥肚用去啦。講這樣啊，放个拗樣，放个叫樣，該藥肚話前對哦，還撿个牙齒哦樣。嘛，你个牙齒後尾，你行落後尾要吞撿啊？3點啊，靠天啊！這樣你行裡吂樣？𠊎行裡个啊，个用个印尼店乜吂開樣哈？本來著有个。該佢會3點行，該印尼店都吂開啊，該銀行都還吂開，時候銀行恁早開門个哈？咁乜𠊎講你聽啊，用个藥肚前對哦樣。這藥肚無米煮也乜幾擺啊？你个藥肚無米煮也乜嘴啊？會恁別个藥肚對去對个牙齒五條鐳啊！該朝來有用，該朝个，跟講該朝，7點也靠靠10點啊！𠊎吂下課時樣，𠊎吂下班時樣，等下來有用。驚死驚死，無忒久，樣該𠊎驚該藥毒來𠊎屋下上𠊎門，該藥毒會上佢門哈，該藥毒啊會上佢門，你免到koperasi無哈？你免到koperasi，收鐳銀行，借銀行鐳都無哈？你愛撿愛撿，你毋愛撿愛毋愛撿佢哈？會恁巧藥毒个啊！係哦，12點啊，langsung寄哦，五條寄了，暗晡就live，啊，就live，盡唱歌了啊，彈琴唱歌，笑哈哈嘻嘻，盡歡喜做大生日了啊！又做大生日，又唱Happy Birthday了啊！唱了又potong bebek angsa了，唱唱就又naik puncak gunung了啊！哇，盡拍手了啊！拍手拍腳，無打緊拍手啊，拍腳了啊！該好咧，好咧，樣樣啦。好咧，好咧，樣了啊！無打緊，無打緊，佢吧，放佢嘴樣汪汪飛飛飛，飛來飛去，飛下東，東北飛，飛下西北啊，kalamang14 kali sang kali tambang sang tambah bagi sang ke bagi啦。𠊎愛飛，飛下上天，飛下落泥肚，𠊎愛飛落大海咯。恁樣乜過小山樣。這个講你聽啊，𠊎騎落去恁樣乜過小山樣。你𠊎騎落去了，樣帶落去，你還乜看到乜過小山樣，係話這樣啊。做麼無買對樣，乜都無買對，間大間樣，佢生佢做忒長樣，佢娘啊頭氣管無買好樣，講𠊎小時候做飯喊佢來拍一下樣，拍啊，直直樣拍啊，係啦，直直樣拍啊，過樣啦，又500千杯酒，又坐棚又落台啊，又講做生意了啊，又做生意了啊，恁像毋係啥啦，做生意个。做生意个一窮个牙齒鐳，米鐳，米鐳間10條，牙齒鐳5條半，牙齒鐳5條半，做生意个鐳王將軍个生意都18條零啊，18條6都毋係啥啦。該人會分細伙子，吂會算啦吼，該細伙子毋會來算啦啊。𠊎牙齒鐳，米鐳，个師傅生日个，師傅生日个都鐳王將軍、摩魯公公生日个之時係啦。該都毋係啥啦，18條6咯，老邱。該時吂算人會，人會該開跑信仰工作个哦，信仰工作个跑啦。講該信仰工作个開跑放風个啦。有發帖个哇，做啊衫褲有發帖个哇。食堂發帖，因為信仰工較煩嘛。還吂人會，人會撇債哦。撇債都毋係啥啦，个貨都，用這用師傅是發現下山咯。師傅下山發現了樣，也你佢愛，佢都意思講哦，你幫佢都愛搞你都武器樣，佢搞強烈來樣。該你个本日，佢講个貨都橋愛賣600、6000，佢講个貨這趟呢4條半。600、6000个4條半，又炒啊，又落台啊。係吧？Barusan佢講，講你開多橋強个，講你開多橋咧，人用了个，佢愛賣600、6000。啊，轉佢講个係這趟有師傅發現哦，佢用个利器，用你个武器，今年佢搞強烈个，愛搞強烈又多橋。啊，又多橋了，佢講。就是咧，這幾百年个師傅，毋知為地球背受罰受夠了，會下山了啊。講好，講你兩班係咧，這新个禮物，這新个禮物會用麼个東西，𠊎毋知。無去用像用個橋式。無翹，佢問佢幾多鐳，佢講四條半，超棒啊，四條半就落台啊，落了台了。欸，𠊎記得你這個，又翻烤店，烤店嘛，這堂，這，哎，買，𠊎記得你聽，毋係食到翹喲，叫買呐，還有老古喲，還有隻老古。該老古該毋使買，該黏金糖該換過老古。該黏金糖換beduk啊，beduk ada黏金糖beduk。Jadi忒細，佢換過大个。講Pak ini masih pakai kah? Kalau ndak pakai kasih saya lah，佢。佢會討轉去，會立轉去啊。該至少100粒來哦，100粒，獨立个啦。佢立轉去。講Pak ini masih pakai, kalau ndak pakai kasih saya lah。會拿轉去，會要封隻去。講你咩仔，講佢老古來哦，講。Makanya佢个單面老古kan，該黏金糖个，靠个beduk人个untuk maghrib个啦。該azan maghrib个啦。Jadi，佢這下maghrib啊，該來靠啊，靠老古黏金啊。撥下轉啊，分佢變色變下啦，變紅色个啊。該姐講，講該叫鐳啦，講，無𠊎講，什麼食緊食，食你條路，講，做麼个𠊎先拿轉來啊，你都阿姐吧，該下。差不多𠊎跟講了阿姐聽，哎，毋係，有該條路，有錯放下，四條半該條路，有錯放下啊，四條半有該條路，有錯放下。係哦。咁兩日時，有毋記得啦。問你菜無買到喲。哎呀，問你菜嘛，該菜嘛啦，菜嘛。Selamat tahun baru ya，用菜無買到。哎喲，个嘛恁多哎，个會緊講緊多哎，講係話，在這biasa，講該ribut吧，生生个用心講。你佢一堆東西吧，有老古有菜毋講，有老古有菜毋得。無老古無菜都毋曉用。Semoga sehat, damai, sukacita, dan sukses selalu. Ya, sama-sama sehat selalu, Santo Agung. 就無係講無有菜，有老古無菜都毋曉。該菜買幾多鐳呢？該菜毋係毋會貴哦。該菜係660，有660錢啊，有差不多啊，四條半啊，加條六，條六又加个660啊。我這切切切切來，落打叮當，用叮叮乒乒乒乒乒乒，該鐳一散落來啊。欲發龍發鳳發超啊，佢無必要啊，天火出來，佢使我出啊。該這本佢發目个里槍，哎，毋係得langsung blokir忒啊。當場blokir忒啊，連三ronde啊，連三ronde、四ronde，哎，三ronde。刀橋、鑼鼓、鉗、新娘衫褲，四啊，連四ronde出走，當場啊，當場買沙龍還走跌啊，褲還走落啊，跳高啊，一身搭濕弄人轉啊，一身搭濕弄人轉啊。哎，毋係啦，短褲脫開新拍起身啊，拍錢啊！短褲呢脫出來新拍起，有無本事啊？徛高手啊！Ampun樣啊，ampun啊！我擺咧雷邦將軍嘛，緊擺嘛，袂有緊進步啊！吂你褲帶燒捌啊，兩百還燒烏啊，落臉還落到捌啊！哎，毋係話跳高走啊，頂下啊，頂下个，我擺雷邦將軍。擺雷邦將軍緊擺會緊好，緊擺緊發展。若嘛吼，無擺，無擺無生步啊！一下擺下，只是擺，無擺只是咧，一隻禮拜用買兩斤豬肉來食啊！若一下擺啊，擺一隻禮拜啊，就夠落肚，熱崩菜食啊，你會死啊！熱崩菜啦，熱崩菜嘛買五步啊！無擺下咧，無恁凶啊！一下擺啊，擺落去。該褲帶當下燒捌啊，兩百个落臉還落到烏。當下跳高走，佢發隻大冷圈去跳。佢發隻个冷圈呀嘛，該老番婆人佢兩班來跳隻大冷圈呀。前出佢跳五個，apalagi吧，尾沙龍啊，尾沙龍尾曉走恁發啊，mungkin尾沙龍嘛，佢腳步都走毋到恁發啊。係用著內fit褲啊，著裡肚內衣褲啊哈。Mungkin佢腳步走過發啊，尾沙龍啊，買沙龍還跳落啊，買短褲還跳跌啊。跳死輪啊，跳死輪跳攏攏了啊！愛買短褲還拍出來，哪脫出來啊？叫个仔卡，用个仔卡啦，仔卡个接小啊，係啦。在張伯用个仔卡先拍去啊，無本事哦。講，𠊎無本事跳若冷圈哦，咧咧淡白啦，毋怕毋怕，敢敢跳去，敢敢跳去，敢敢跳去，遠遠走去跳去，𠊎試著啊，跳个死輪樣，完全跳毋過樣，沙龍走跌啊，短褲還走律樣，該短褲走律，佢在張伯用該短褲做新拍起身个啦。這雷王將軍難擺个，這雷王將軍真正難擺，難擺个。攏毋識去，毋知神路就去拜神啊！毋知神路就去拜神，你都拜了死，會有個安樂，會有個好啊！會百病除開，會有緊做緊，緊做緊進步啊！吂知咧緊做緊生五步啊，就叫來日崩菜了，兩萬條，五條啦。佢吂擺咧雷王將軍還吂識派人家个叫拉下个隻崩菜啊！隻崩菜那陣你煠啊，無用油去炒了，該只時候才用煠啊，無落油啊。該吂擺只時候係隻禮拜有買兩輪豬肉啊，雖然毋係買很多，買半kilo半kilo，隻禮拜一點有買到兩輪啊。一下擺落去啊，炸公子頭啊，公子頭啊，係叫跳公子，公子人爬，炸公子頭啊，該วัน，緊擺緊翹啊。那逢擺到佢連聽到雷王將軍雷王啊，把你去擺到咧真壯了啦，雷王。雷王將軍，佢面到吧，擺到吧，untuk分佢个。吂知吧，擺到untuk pribadi个，錯錯分你个啊。雷王將軍佢接接接雷啊，毋係發雷啦。佢講佢發雷真跑啊，佢接雷啊，像接雷啊。老家老家每個个Dracula接起來，武器、神器都還恁細啊。佢每個个Dracula呢，kawan。佢每個个Dracula，佢中國个vampir啊。佢吂知佢惹到佢中國个vampir啊，佢殭屍鬼啊，惹佢中國个殭屍鬼啊，佢每個个逼迫症啊，逼迫症啊，Dracula接起來啊。係多个武器係毋會哦，武器係直直接啊，接爆佢个會甪會跌啊。佢接了个神器都佢接爆，接爆佢个會甪係會跌啊。該日等个Dracula佢接你死啊，接你血走走啊，接了走走你血啊，多个vampir啊，佢接你血接了走走啊，接你死死啊。人毋跳高走。Tetap你跳高走咯。Makanya練到久，練到久，練到阿姐啦。練時問我練到阿姐，阿姐空空哦，驚啊！佢驚，因為阿龍親講个話吧，佢相信哦，kalau去年去年咧，練到過年七都會出。過年七啊，你啦。過年去年去年係有過年七哇。過年七哇出了啊，樣个啦。Jadi，你都阿姐阿姐啦。佢意思佢先做bunker啊，bunker咧，往擺像往擺往擺，該荷蘭時、日本時个啦，做个bunker啊，bunker咧，內肚个，內肚个啦，佢做隻窿都落，都落，amankan diri个樣啊。銃炮打緊落，爆炸爆緊落樣个啦。佢先起bunker个樣。係佢還阿里將哦，無名哦，佢點阿里將呢，無名，自殺啊。自殺啊，佢有電腦彈藥，有掉啊，有掉到啊，掉到佢漏啊，有腳漏，腳有穩啲啊，該掉等啊，因為打，沒有，打電飯掉啊。該佢裝个話，愛佢个話，愛佢个話，愛佢食得啦，愛佢抽啊，抽，就看，就喊佢等，放你langsung剁啊斷个索，等過放你搭啊哈。你驚麼東西敢剁，搭斷下來哈？還有一隻阿姐，大阿姐係練97都無信無麼好大个。該時候係每日每日講，講到係恁閒恁閒啊，恁閒。假山路過啦，無啊假山過，假山過，風山山還係轉手啊，風水水還係吵啊，移山倒海啊啦。無人家假山過手啊，毋係台灣香港每個可以移手啊，可以移手啊講。哪度，哪度个風險有幾百條還來算手啊？你講到恁閒哦，講大，阿姐係無信無麼好。樣姐，樣到麼？樣問佢，樣。哦，該時愛等師傅來，等下師傅。你師傅係，你日時吂曉這個。因為𠊎驚嘛，驚金桶愛放龍啊，金桶愛放龍啊，該這個問題。今日哦，今日該金桶放龍，今日去撿龍水啦，去取龍水咯啦。今日去取龍水，也係撿龍珠个樣个啦。講金桶愛放龍樣。講愛有幾樣事哪大樣。佢話問佢啦，愛有幾樣事哪大。講看你，看你，你日拜麼个，拜四，佢話用算了，拜四，拜四，愛拜二个樣啊，愛拜二啊，因為佢想到啊，你合啊，佢放龍放到有生得本啊。Jadi這個時間可以來tarik ulur啊。哦，好咯，你阿姐咩，咩較耐電腦啊，背囊較好痛啊。背囊較好痛了啊，目珠臭了啊，手震了啊，手都震了啊，頭那都眩了啊。你阿姐係咩拜二咩來吼？拜二咩到？太陽師傅兩萬，師傅兩萬現斷咯。師傅係用這是，這幾百年个鬼樣，那個幾百年个鬼啊。Jadi，恁像佢降，阿姐睡到降落去，降落去都用佢降落去。講大兩萬曉，兩萬曉滅佢無曉。你看𠊎用這隻雷王將軍敲佢過無哪樣？係𠊎雷王將軍敲佢應該，愛个，愛合作啊，兩萬合作樣。係雷王將軍敲應該，愛个這個騙出公公共下合作來對佢。因為這把四五百年前个鬼王了。佢話講四五百年前个鬼王了，𠊎講。佢講个鬼啦，四五百年前个鬼王又恁難對哦，恁難對了。該本日哦，𠊎用𠊎劍去，該劍合，該劍會夾下來，被拗斷七八節了，用夢中去講，用夢中去中个啦。經這係用麼个？這係搭DNA去，也係搭DNA去，也係搭飛機去，也係抽水去中个樣啊啦。也係衝風發揚去，自家kan毋知事啊，karena這法律个東西啊。無下去算。講到這個，這個千里眼呢，這千里眼，這千里眼了，假山過啊，這千里眼跟移山倒海啊。假山，假山啊，去埔頭買隻碰鏡，該碰。去埔頭買隻碰鏡，該碰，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 碰了。該六日毋算就來啊。六日毋算啊，就來哦。來算咯，佢問佢講，哦，這個。你在香港个地，你探講下有鬼哦。用佢探講下有鬼，你係講。該時候咩，𠊎你這把無探講下个，𠊎還27樓个，啊，無有探講下哩个。講毋係，講無擺布，毋係樣形啊。恁強了，師傅恁強。Ya namanya騙出公公哈，騙出公公tentunya gitu恁強講話咯。毋係，無擺，無擺个布啊，毋係樣形。無擺个布啊，就探講下，个探講下成果喲。該把荷蘭个，荷蘭个鬧你哦，荷蘭个鬧你啊。Jadi，佢个啲手法啊，手法啊，你个啲搭lift下的，佢蹲入去攏心。佢搭lift下樣啊，佢搭lift下佢的，佢蹲入去攏心啊，jadi入去攏夾痛樣。講个荷蘭个鬧你鬧到，鬧到這隻啊。講毋係買有个布喲。佢話講有个布喲，你行啊下个搭lift个下，你食个噴藥水，噴个三百多个無喲。講係話，嘎嘎佢个褲頭都講佢噴藥水，噴藥水都。該荷蘭鬧你啊，該荷蘭鬧你，你係咧老番婆人啊啦。你去行个講，佢噴藥水，噴个三百桶个，噴到佢喲。你去蹲入去攏心，佢一下落，落lift下，佢將蹲入去攏心喲。佢入去攏隔就，biasa係31點會痛个，這樣講，啊，係吧，係吧，係吧，講。家姐咩，你咪得分佢講了啊，講到發龍發瘋啊，買東西，買東西又寫寫抽落去啊。該已經，該毛筆都燒出來啊，像啊天火出來个啊。已經該停車都得了，得了做去啊，該停車大石牯啊，連你做一路啊。因為到該了啊大神下凡哦，用个可樂遮杯來啊，用个可樂遮杯來啊，講，雷邦將軍啊，佮這个騙出公公合作共下，FB師傅了，FB師傅啊，ATM公公了啊，你全部，全部了合作共下對這鬼王啊，鬧你鬼王啊！你有啥識聽過鬧你鬼王啊？那個時識對過鬧你鬼王啊？荷蘭人啊，鬧你啊！講講𠊎買个禮物用在。講講𠊎買个禮物用，你愛用，你愛用50斤啊，愛50斤，愛50長線，燒雞臘鴨。還有南海个，南海个龍果，龍果，愛用龍果，愛用龍果，愛用這兜三個，三個七個，七色米，七色米，愛用烏肉雞啊！你知該烏肉雞幾多隻啊？Kawan？該烏肉雞个ayam selasih，像該幾隻，該幾隻，一隻一隻條人啊！吂講該大隻，大隻三四條啊，有到三四十條啊。講愛尋个較便宜，尋个三條人个便宜。該都三條人个話哈。長線落去啊，有條六啊，條六啊，轉手啊，燒雞臘鴨啊，還有豬頭啊，豬頭豬手啊，還有講到這兜五個啊，還有講五個了啊，還吂講，還吂講金銀殼了哦，有七八條咗啦，講較暗來講。較暗來。還有講東北粄了啊，有東北粄，用東北粄吧，過來日啊。又愛用東北粄，愛用過來日，愛用ketupat，還愛有用啲麼，用啲麼餡春了啊。叫這騙出公公个老大師來个。𠊎都啥時無用這，係該騙出公公个老大師愛用這，愛用東北粄，愛用過來日，愛用黃葉，七色米，檳榔胎，講講就還有啲麼用該恁多啊，嘛還有用狗頭狗腳了樣，有狗頭狗腳了啊。Jadi一共个幾多類个面啊？𠊎个人是第二个，𠊎救人个東西，𠊎救人東西，該毋使有講到該起先，asal pokoknya pentingnya人搣好來。你這幾百年个荷蘭鬼鬧你先對走去，係哦，兩日咯，該分佢講到好了啊，這鐳又出來多了，毋好哈。意思該，你差毋多用口話，口話meyakinkan一隻人恁樣。Jadi係講到搣好了啊。吂知，敢若你講到搣了。啊，這運勢乜聽了哈，講你運勢會有麼个買新田了，講有，該新田你敢無救張个喲？你來十一三角，來攝你門頂个喲。講啊，你門頂無好攝个，講我來貼頭水个喲。你3日無出，3日吂好搭个lift一個喲，吂好搭个lift一個喲。行路啊，manual啦。但manual biasa行路啊，行个biasa台北行時啊，18樓行啊。行有2日，該人乜出汗了，無身乜好了啊，都毋會吧？仲係有做忒，有做。愛幾多鐳呢？老少，叫我8條6。8條6，佢有基本个8條6，8條6幾哩哈？幾哩8條6係，該阿姐又毋記得。講𠊎毋記得，忒講。毋記得你个利息个幾多鐳包，你係利息个後交錢啊？該後交錢个幾多鐳哪喲？哦，講𠊎係無相干，講佢無相干了，這个救人攏係無去个。你就愛分條6乜條6，有个條6啊，8條6有个條6啊，8條6有个條6啊。該个師傅有有bisu itu係賣師傅路。阿能，阿能，該阿能，該講該biasa來都無講買个隻了，該阿能，阿能，該名真，該真名都安阿能，該KTP啦，該KTP，該地來都安阿能。阿能啊，能牯，biasa叫啥細个能牯，能牯个啦。Jadi佢bisu把腳个吧，阿能啊。該biasa報新聞有，biasa報新聞kan，這電視，佢當過節角个，biasa个只報佢恁樣比來比去，比來比去啦。啊，該隻阿能啊，該隻能牯啊。Biasa个dunia dalam berita kan，就，這報新聞kan biasa kan samping-samping itu有隻細細，細細layar itu kan，都恁樣比啊。佢話memang khusus untuk比分你兜阿老，阿老耳空聾个。Jadi lakar个juga有，佢都阿能，阿能，能牯啊。Biasa叫啥講阿能打通聲響个啦，啊，這个啊，能牯啊。个名，个名呢？哦，能牯，很棒啊。有阿媽家長啊，真多个名，有，佢南海大學，biasa kan，佢隻準新會个愛，都，佢隻都騙出公公，騙出公公，騙出公公，雷邦將軍，FB先生，FB先生，過了還有FB先生，有隻無面將軍咧，有隻無面將軍。雷哥大王咯，雷哥大王有雷哥大王。雷哥大王，ATM師傅，ATM師傅个李群群分來个隻，趙哥大王啊，李群群分來个隻都趙哥大王，這分來先來啦，該李群群該本日正來啊。該都趙哥大王，該佢khusus都講趙人來啦。佢khusus食下來下兜樣，該係講，一下，意思講一下落身來講啦。佢一落身佢都趙啊，masa有趙。毋怕你到你榴蓮啊、羅海平啊、新辣風啊、阿龍親啊，酒手。啊，該都喊我酒哥大王，故所酒个吧。啊，該个大廈，大廈个當高个，佮大廈个袂到。這大廈个都有安到阿能了，阿能。安到馬德卡德，阿麥卡張，安到Fatmawati Sumili Kiti都無東西就，插齊个。佢無錢人食了啊，佢無錢人食了，上去會作群了啊。前期，佢隻無錢人食來前期，佢會過胭脂會打水粉了。過胭脂會打水粉，會著過張鞋，你啊，佢無有來，佢大年大節啊，大年大節啊。啊，係講佢，係講佢，佢有佮孫女接嫂嫂，免學生笑啊，佢隻Fatmawati Susi Sumili Kiti啊，佢會來啊，佢會來哦，無搞。係講佢家庭都無免學生笑，無對孫女接嫂嫂走無，佢無來，少來佢。會著過張鞋了啊。係个Fatmawati Susi Sumili Kiti來了。愛過胭脂水粉啊，過胭脂水粉，著啊過張鞋著裙，愛戴笠嫲了，戴笠嫲愛徛腳坐了，徛腳坐啊，佢無用線，用腳坐个。像該兜个用線，佢毋係，佢用腳坐个。你這个腳坐佢會賣啊？佢生賣人啊？該人把生生佢來賣啊？佢生賣人啊？Makanya佢用腳坐。佢阿能，佢生佢阿能，佢能目珠了，佢能目珠阿能啊。佢阿能來哦，佢得影響。佢阿能來到了，佢會能目珠，能目珠啊，佢會講恁久無打唐人了。佢阿能我等講哦，比該兜哦。佢阿能呢，比該兜雷邦將軍，比騙出公公阿德M師傅，阿德M師傅了了，這个阿能我等講。佢阿能佮該酒哥大王最得人驚个。因為佢能了，能了了，佢能了，佢都剁，剁恁久無打唐人。啊，該个酒哥大王落來哇，酒哥大王落酒啊，酒轉身了。佢阿能來了，佢轉身轉來酒哥大王，都囥酒啊。因為燒香了哇，燒香佢會請了哇，佢會請。該時毋係佢哇，毋係哪個啊，該時个師傅啊。該毋係个人了，該毋係个人哦，該个師傅啊。恁多佢吂出來。所以有年个，有年个佢會下翻來沙裡頭剝米啊，真正係个。該話，該話，真係有年个講有年佢出个啊。有隻，用个父母神了啊，父母神啊。有年間老婆个孫女入嫂嫂牽來牽去了，老做新娘樣啊，因為該隻啊，無阿明，安到阿明，阿明啦。Makanya佢無上到橋。該阿明了都無麼有上到橋，因為佢看無麼真啊。佢在地食bakso，食雪糕，食ice cream，食了佢路會坐，路脣會坐。佢食了食了了，佢路脣會坐。坐好坐好佢轉路，到佢坐好了佢轉路，時間到轉路佢，想通咯轉路。好，講到這位就講來睡目安，該就閒閒人來講啊。Sehat selalu semuanya.